အားလုံးပဲမင်္ဂလာပါရှင်။ဘာမီကုစတူရနေပြီးတော့ကျူဆိုပါရယ်။ဒီနေ့မေရွချက်ညာနေတက်ဆက်ပြီးမယ်ဇလန်းလေးရတော့စာရေးသူမင်းမြတ်သူရာရေးသားထားတဲ့ Supplement အောင်နဲ့ Town Eatery ဆိုဇလန်းလေးကိုတက်ဆက်ပြီးမှာဖြစ်ပါရယ်။ဒီနေ့ IP အောင်ထုံးနဲ့စိုးတော့ဥပိုလ်ဦးရာအင်းစိန်စင်ရီယုံကနေမှာထိုင်ပြီးတော့ရောက်တဲ့ရေရာစကားတွေကိုပြောဆိုနေကြရယ်။အဲ့ဒီအချိန်မှာပြတာမောင်ရွှေရောက်လာပြီ။ဆရာတို့ရေလူတက်မှုဖြစ်လို့မင်းကြီးခေါ်ခါလိုက်တယ်။ထိုကစုံတော့ကြော်ရီကမျက်နှာသေးလေးတွေနဲ့မင်းကြီးယုံကန်းနဲ့ဝင်ရောက်သွားလေရဲ့။စိုးတော့မင်းရအလွန်ထူးဆန်းပြီးရှုပ်ထွေးအမှုကြီးဖြစ်လာပြီထင်တယ်။ဖုန်ကြီးလက်ထိုက်မရေတနာရှိစာရောတက်တာကြီးတစ်ခုရောက်လာတယ်။တက်တာကြီးရဲ့မှာအဝတ်အစားမပါတဲ့တရုတ်လူမျိုးတယောက်ရဲ့အလောင်းကြီးပါလာတယ်။ရေတနာရှိစာပါရှင်ထိုက်မေဆိုတရုတ်အမျိုးသမီးကတက်တာရဲ့အလောင်းကိုကြည့်ပြီးမိမျောသွားတယ်။ဒါကြောင့်လူတွေအလောင်းရောက်နေရဲ့ဖုံးလန်ထိုက်မိရေတနာရွှေစာကိုတွားပါလူတက်တရကအမြန်ဆုံးဖမ်းဖို့ကြိုးစားပါထို့နောက်စောတောက်ကျော်ရီကဖုံးကြီးလန်ရှိထိုက်မိရေတနာရွှေစာကိုတွားလေတယ်ထိုက်မိရေတနာရွှေစာရှိရောက်တဲ့အခါမှာအင်းစိန်စီအန်ဒီကစုံတော့ကိုစင်မြင့်တို့လူဆိုတာထုံးစံအတာလူအထင်ကြီးအောင်အမျိုးမျိုးဟန်ရေးပြနေလေရဲ့ဆပ်လီမင်းအောင်ကတက်တာရဲ့ရှိတေသူရဲ့အလောင်းတေချာတိရှုစစ်စေလေရဲ့ခုနအညိုမဲဆွဲနေရဲ့တေသူရဲ့လေတောင်ကန်ကြည့်နေပြန်တယ်။အမှုအခြေအနေကဘယ်လိုလဲကိုမရ။တေသူတရုတ်အမျိုးသားရဲ့ကိုခန္ဓာမှာအဝတ်အစားရမရှိပဲလက်မောင်းလက်ဖြန်တဲ့နောက်ကျောတို့မှာစိတ်မင့်ကြောင်တွေရေးထိုးထားတယ်။တေသူကရွှေစာပါရှင်ထိုက်မိနဲ့ဘယ်လိုပတ်သက်တယ်မသိ။ဆပ်လီမင်းအောင်ကအနားမှာရက်ဆောင်နေတရုတ်အမျိုးသမီးလေးကိုယေတနာဆိုင်ပါရှင်နဲ့တွေ့လို့ကြောင်ပြောလျာမိန်းကလေးကအိတ်ခမ်းမှာအနားယူနေကြောင်ပြောပြီးကိုမင်းအောင်တို့၃ယောက်ကိုအခန်းထဲကိုခေါ်သွားလေရဲ့ထိုကအခန်းထဲကကတင်ပေါ်မှာထိုင်နေရဲ့အသက်30ဝန်းကျင်မိမလှတယောက်ကိုတွေ့လာရတယ်ကျွန်တော်နာမည်ဆပ်လီမင်းအောင်ပါမိကုန်းနည်းလောက်မိကွင်းပြူပါတစ်တာကြီးကထိုင်မေစီကိုဘလို့ရောက်လာလဲဒီနေ့မနေ့ကျမနဲ့အတူနေတဲ့မိန်းကလေးတွေအဲ့ရနူတော့ဆက်ရှိမှာကျမနာမည်နဲ့တစ်တာတလုံးရောက်နေရဲ့ကျမမန္တလေးရအမျိုးတွေကိုတရုတ်စာအုပ်တွေမှာထားလို့စာအုပ်တွေပဲထင်ပြီးဆိုင်ရှိရကူလီတွေနဲ့အပေါ်ဆုံးတကူတင်ခါလိုက်တာပြီးတော့တစ်တာမှာတန်းလန်းပါတဲ့တော့နဲ့ဖွင့်လိုက်တော့မှမတတိစရာအလောင်းယူတွေ့ရပါရှင်ကျမလည်းအလောင်းကိုမြင်မြင်ချင်းခေါင်းထဲမှာမိုက်ခနဲဖြစ်ပြီးတော့မိလေသွားတာပါပဲတေသူတရုတ်အမျိုးသားကိုထိုက်မီလုံးဝမသိဘူးလားလို့မေးလေရထိုက်မီကလုံးဝမသိကြအောင်ပြောလေရထို့နောက်ဇာပလင်းမင်းအောင်ကတစ်တာကိုတစ်ခေါက်ပြင်စစ်ပြီးတတရတစုံတရာချစ်ထုတ်ပြီးစကုပ်ပြူတရွက်တဲကိုထည့်ပြီးတော့တင်းထလိုက်တယ်။ထိုချိန်မှာစုံတော်မင်းကရောက်လာတာကြောင့်ကိုစင်မြင့်တို့လူစုကမင်းကျို့တူထန်းကအပြိုင်ဖားဖို့ပြေးဆင်းသွားတယ်။စုံတော်ကိုစင်မြင့်ကမင်းဆောက်မှုထီကိုကမ်းပြီးတော့အမြန်ပြေးဆင်းသွားလေရဲ့။စုံတော်ကိုတင်လာကမင်းကျို့ secret mini ကိုမိချစ်ဆောင်ထားလေရဲ့။ဘီလက်ပြန်ဆေးရပွားတော့မင်းကျို့ရက်ခတ်ပြီးပေါ့ရက်တောင်တစ်ချောင်းခါကြထိုးသွားတယ်။သူရဲ့အမှုရာမှာ CND ကစုံတော့အရာရှိနေမတူပဲအစိခံတွေလိုဖြစ်နေလေတယ်။စုံတော့မင်းရစာပလင်းမင်းအောင်နာရှောက်လင်လာပြီးတော့အမှုအခြေအနေကိုလည်းပြောပါအောင်။တေသူကလော်ကီပညာကိုတင်းတင်းကျပ်လိုက်စားရတဲ့သူဖြစ်ပေါ်ရတယ်။အရှိတိုင်းကိုခန့်ပညာတမျိုးမျိုးကိုလည်းတက်ကြွန်ထားတယ်။လူတက်သမားကတေသူလိုတက်ခိုက်ပညာရှင်တယောက်ပဲ။လူတက်သမားရဲ့လဝါဆောင်နဲ့တေသူရဲ့လေထောင်ရိုက်ချိုးသွားတာပဲ။ဒီချင်းရှုတက်တာကတေယုတ်တိုင်းရေးစေလုပ်ငန်းတစ်ခုနဲ့ပတ်သက်နေပုံရတယ်။တေရှုတတထောင်မှာတိုင်းစေအမုံတွေတွေ့ရတယ်။တေသူနဲ့ရွှေစာပိုင်ရှင်ဆက်ဆက်မှုတော့စုံစမ်းလို့မရသေးဘူး။စုံတော်မင်းရဲ့ supplement ရောအဖြစ်ကိုချိန်ရက်သွားပြီးတရားခံအမြင့်ဆုံးဖန်ဆီးပေးပါလို့တောင်းဆိုလိုက်လေ။ supplement အောင်လို့၃ယောက်ကဖုံးလက်တိုက်ကြီးကပြန်ဆင်းလာပြီးတော့ကိုမင်းအောင်ကစိတ်ကန်းဘက်ကိုသွားကျင်တယ်ဆိုတာကြောင့်မောင်းနှင်ပေးရတယ်။စိတ်ကန်းတနေရာရှိလော်ရီကားတွေတန်းစီရထားနေရာရောက်တော့ supplement အောင်ကကားကိုရှက်ထားတယ်ပြီးတော့လော်ရီကားရဲ့ရှီယာကိုရှောက်လန်းသွားတယ်လော်ရီကားဒရိုက်ဘာအချို့မင်းမြန်ပြီးအနီအောင်လော်ရီကားရှီယာကိုလှမ်းသွားလေတယ်ထို့နောက်ဒရိုက်ဘာရဲ့အရှိကိုသွားပြီးဒီနေ့မနက်စောစောဖုံးလန့်ထိုက်မီရေတနာရှိဆိုင်မှာထင်းရှုတတားကြီးချသွားတာမိတ်ဆွေကားလားကုံမရလို့စိတ်ညစ်နေရတယ်ကြားတယ်ဘာလာမင်းနေရလဲကောင်းကောင်းဖြေပါဗျတောင်းဝင်အရမေးရပါတောင်းနေပိုင်းနားမလဲဦးဒီနေ့ခင်မှာလူငယ်တွေကအများကြီးပဲဆပ်လီမင်းအောင်ဒရိုက်ဘာဘာမှမပြောတော့ပဲကုတ်ကဆွဲပြီးကားအုပ်ကိုဆွဲချလိုက်လေရဒရိုက်ဘာကားပေါ်ကနေညီပေါ်ပြုတ်ကြလေတယ်ထိုခါလူလဲထပြီးဆပ်လီမင်းအောင်လက်သီးနဲ့ပြေးထိုးတယ်
စပလီမင်းအော်ဟာထရိုက်ဘာလက်တီကိုချုပ်ကန်လိုက်ပြီးလိန်ချိုးလိုက်လျာထရိုက်ဘာအားကနေအော်ပြီးမြေပေါ်ဒူးညွတ်ကျသွားလိမ့်တယ်စပလီမင်းအော်ဟာထရိုက်ဘာကိုမင်းဒီထက်မနာခြင်းကောင်းကောင်းဖြေစမ်းလူပါစရာပြောပါမယ်ကျွန်တော်တို့ကတာယာဝတီမြို့ဟာစုံဟုခုတ်တိုးတိုင်းစီရီကိုရှင်ကုန်မြို့ပို့ပေးရင်ကားပေါ်မှာထိုင်မြေရတနာရှိစာလိမ့်မှုထားတဲ့တတိုင်ပါလာပါတယ် ဆုံးကုန်စိတ်တက်ကပါရှင်လို့ရတော့တတိုင်နဲ့ပတ်သက်ပြီးတော့ဘာမှမမလိုက်ဖို့မိရထင်ပြီးတတိုင်ကိုထိုင်မြေတနာရှိဆိုင်မှာချပေးခဲ့တာထိုင်မြေမှာလည်းမနဲ့စောရင်မို့ဘသူမှအဲ့ရမလို့သိရနဲ့စိုက်ချုံဝန်းထဲမှာပဲချထားပေးတာပါဘာပြည့်ရှိလို့လဲဆရာဆပ်လီမင်းအော်ဟာဒရိုက်ဘာမေးအောင်မဖြေတော့ပဲကားပေါ်ခေါ်ခဲ့လေပြီးတော့ကားကိုရေခဲတိုက်ကိုမောင်းနေခိုင်းလေရေခဲတိုက်ရောက်တဲ့အခါမှာဆပ
孙悟空谁在扮神？混入一老马啦？都叫别别吧。托卡 driver， 混入啊！爱到么些路标一把，都嘛没你家门口里掉水呗。谁话龙哎哦，没你家门口里啊？阿弟家老干你呀吧？把路来说咯，混入啊！谁要比谁手上拿瓦的拿把比哟？你妈比恩呢？可以穿你了吧？萨布里面奥嘞 ，driver 是呀，帝都叫帝皮人啊，别路来里了嘞。送到五宝五爷，我们按边路打边路呢。就个都西安的靠大庙，边家北京的呀，忙忙碌碌真没有。啥不里面阿娃咯，五宝五爷是搞么偷看没？走路们那边，大爷我就开车没安比。大爷我这呀，员工庙内满是些文件设备哦，那奶赶忙端呢，叫奶奶。大爷我这庙要得看嘛，孙悟空西瓜龙眼鸟送三米哦，大爷里嘞。因此，爱跟那要在看嘛，看得苦了。需要必须一秒秒呢，就啥心大嘞？对多啊，需要必须挖得那乌的要偏向伢嘞。啥不里面奥秀，只有一秒都没掉要来呗。怎么啊？是我龙眼没你咋吧？来介绍表包。啥不里面奥啊？先讲秒嘛，还有对多一招，多多那龙眼就别来的。行，是啊，对比好了，没骗奶奶，是啊，开车多了骗妈吧。美国人奶奶没见了吧？没可怜，他们是要网友嘛？人有眼才是啦。怎么弟弟这家没表奶妈哦？阿哥呀，老路外表你利息吧嘞？老吉边伢要丢利拉来啥的咯？印第安那地不丢哦，没咋看那多利息的。他家阿哥嘛烟都吸没吸哦？弟弟这家没表奶拿吧？不要弟爷爷看奶奶嘛？阿哥也不用利息的耶？阿哥呀，不用不多嘛来阿么在咯？怎么有多利没吸吧？阿哥一表送你哦，可以把脱的啦。普用嘛是没啦，没对价啦呢。普用多几百的耶，他们自家背他咯，一边也被抢几个也罢嘞。第二个伢一年内也得啦啦，龙哥也个过年碰水旅游啦罢嘞，都阿伢不改嘞。孙悟空虽有，故事嘞有钱路路飘嘞，过年碰阿龙哥也个呗，阿伢又变多罢呗。啥不里面阿娃？朋友也给外头的朋友留记录张表了呀，门里张门口里呀，来来家打理的。看来那么些，一年里有多少表，这个好便宜的。一年要在干嘛？谁家没有送把些啥欧神油？对呀嘞，比如朋友那有多几里呀，朋友那是必须的，来来表表便宜张对呀呗，啥不里面熬啊？第二嘛，得路不会撇开的。你不嘛，今年来的厂高干来呗。好哩呀，多年后也再不会冷了啵。好哩，你阿妈听说的大一点了，是也冇拉门去哩。明年咱门去哩呀，后门张表嘞。哎，那哦，哎哩也并不是，是我透露的古老，多比要吉利耶。好哩嘛，老太太听说的到查查个阿爸，他叫老的玛利亚，孙悟空虽然呢有病，老人家我准备来打呗。现在我网友太太听说的到有他们，是古老那么查查个王朝耶。但嘛，他在那路掉呗。现在我网友是呀，但不是老几边伢真的上拉鱼拉呗片没，都说真少有几多，大部分人开家嘞。你要是能顾看边伢，身体里面得转他家嘞。都说啊，朋友呢嘛，吹水的，人又老漂皮，带开开家的呀。只那天哦，网友啊，人我干水表带开里面，朋友啊，真哦，现在我网友人哦，个个个上的呀嘛，对家嘞。老多网友啊，爱米皮。想对了，晚上没多少吃呀没。
ထုံနောက်စပလင်းမင်းအောင်ဟာညာအညာနဲ့တဲခုသွားတယ်ဆိုရဲကိုနေဖုံးရဲ့အခန်းကိုကြည့်လို့ကြောင်ပြောလေရာမန်နေဂျာမင်းကလေးကအင်ဂျီစီကိုခေါ်ဆောင်ပြီးတော့ပြတာလေရယ်စပလင်းမင်းအောင်ဟာခေါင်းတဆဆညိတ်မင်းဟောရီပြတင်းပေါက်ကိုထားနဲ့ကော်ပြီးအိတ်ခန်းထဲနေထွက်တာတရခန့်ကိုနေဖုံးမင်းသူကညာဘက်ဖူယုံလေးကိုသွားပြီးအဖိုးနဲ့ကြမ်းတက်ဆောင်ခိုးယူရင်းနဲ့ဝင်ယူနဲ့တွေ့ပြီးတိုက်ပွဲဖြစ်တာပဲထိုနောက်စပလင်းမင်းအောင်တို့လည်းထိုအရန်နေထွက်ခဲ့ပြီးတရားဝတီမျိုးတနေရာရှိကကဆန်လေးရှိတပင်းရဲ့အောက်မှာကားရရင်ဆိုင်ထဲကိုခေါ်ဆောင်သွားလေတယ်ကကဆန်မှာလည်းဖိတ်ရင်နဲ့နံပြားထောက်ပတ်တော့မာယူပြီးတော့စားတော့ကြတယ်အဲ့လိုစားတော့ရင်နေ့လေစာစားချိန်ရောက်လာတာကြောင့်စေဝါထုတ်လို့ရမင်းကလေးတစုရောက်လာပြီးကကဆန်ပေးရှိမွေးငါးဆိုင်မှာထိုင်ကြလေတယ်ထိုကစပလင်းမင်းအောင်ကမင်းကလေးရဲ့စကားဝိုင်းနဲ့နေ့ရက်ဝိုင်းကူးပြောင်းမျိုးထားလိုက်တယ်မင်းကလေးတစုကမွေးငါးမှာစားရင်ဝင်ယူရတဲ့ပေတက်တာရထဲလိုက်တာရန်ကုန်အောင်ရောက်သွားတယ်နော်ကြောက်စရာကြီးရန်ကွာဆောင်တော့တွေလိုက်လာရဆိုတော့တရခံမိမှတည်ကြတယ်ဆောင်တော့တွေကဟိုတယ်လောက်ဆေးတိုက်လာပြီးစလိတ်ကိုစလဲယူမဲဆိုလို့မတင်ကားဘူးဟဲ့ငါတော့သူ့မတင်ပါဘူးဘာလို့လဲဆိုတော့သူ့ငါတည်ရဲ့သူကသူ့တော့ကောင်းဟဲ့လွန်ခဲ့တဲ့နှစ်ကငါရွာပြန်တော့ဟာငါတို့ရွာမှာရေတွင်တွင်းလာလို့လားသူ့ပေါ့သူ့လူတဲ့ရေတွင်မှာထောင်းအစ်ကရီကောင်းမှုလို့ရေးထိုးသွားတယ်ဟောအဂရီဆိုနေမယ်လာလေးမို့ငါမှတ်မိနေတာ။ तू ကငါတို့ရွာလိုပဲလူအပ်တဲ့နေရာတွေမှာထောင်းအဂရီဆိုရဲ့အမည်နဲ့လူရဲနေတာဟဲ့။ထောင်းအဂရီဆိုတာသူ့ချစ်သူလားမသိဘူး။ဆပ်လီမင်းအာမင်းကလေးပြောနေအောင်နားထောင်နေရတယ်။မသိမသာခေါင်းညှိလိုက်တယ်။စုံဟုတ်ကောင်စေဝါထုတ်လို့ရပါရှင်။ဝန်ယူအသက်ခံရတဲ့တည်ရောတင်းစားရွေရတခန်းတနာဖော်ပြကြလေရဲ့။နောက်တနေ့ရောက်တဲ့အခါမှာဆပ်လင်းမင်းအောင်ဟာအကျော်စားခြင်းနဲ့လို့ဆိုပြီး CID ကထွက်ခဲ့ပြီးအင်းစိန်ထောင်ရဲ့မနီမဝေရှိရက်ကွက်ပကောကားကိုမောင်းနေခဲ့လေတယ်။ထိုရက်ကွက်လေးရဲ့စီရင်ငယ်လေးနားမှာအကျော်စားလေးတစ်စာကိုတွေ့လာရတယ်။ဆပ်လင်းမင်းအောင်တို့လူစုလည်းကားပေါ်ဝါဆင်းပြီးအရိတ်ကောင်းတဲ့တပင်းရိမ်မှာအကျော်စားကြလေရဲ့။အကျော်စားတဲ့နေရာနဲ့မနီမဝေမှာလက်သမား၃ယောက်ကချောင်းငယ်လေးတစ်ခုဖျက်တဲ့နဲ့တတားတစ်ခုဆောက်လုံနေလေရဲ့။စုံတော့ဥပ္ပဦးရစာစာနဲ့စားလိုက်တာသုံးပွင့်အောင်ကုန်သွားတယ်။ဘိုက်ထဲမှာတော့တင်းသွားတာပဲ။အကျော်စားလို့တော့ကောင်းပါရဲ့။တရားခံမမိတဲ့အတွက်စိတ်အေးလက်အေးတော့မစားနိုင်ဘူး။ supplement အောင်ကတပြင်းချလိုက်ပြီးတော့စိတ်အေးလက်အေးစားပါ။တရားခံကိုဖမ်းမိတော့မှာပါ။အခုပဲဖမ်းမှာပါလို့ပြောပြီး။ထားရထပြီးလက်သမားတွေစောက်လို့ပြီးစီးသွားတဲ့တံတားစီကိုရှောက်လန်းသွားလေရဲ့။လက်သမားတွေလည်းတံတားဆောက်ပြီးသွားတာကြောင့်ထိုနေရာနေထွက်သွားပြီ။တံတားလေးရဲ့နာမှာလူတယောက်စေးနဲ့စုတ်တံကိုယူပြီးကုသရှင်အမျိုးရေးထိုးနေတယ်။ဆပ်လီမင်းအာထိုသူရှိအောင်ရှောက်သွားရင်လက်ခုပ်တီးပြီးအားပေးလိုက်တယ်။ထိုသူကလှည့်ကြည့်ပြီးကဒါလေးဆောက်ပြီးလူရန်ခွင့်ရတာဝမ်းတလိုက်တာဗျာလို့ဆိုလေရာဆပ်လီမင်းအောင်ကတာရုခေါ်ပါတယ်ဗျ။မြမပြီးအနက်မှာထောင်းအဂရီဆိုအမည်နဲ့အလူဒါနာရဲ့လုံနေတာကောင်းရင်သားနဲ့ဘာဖြစ်လို့စုံးမကုန်စေးတတ်ပါရှင်တက်ရတာလဲ။သူကအင်းစိန်စီန်တီကဆပ်လီမင်းအောင်မှာကိုနေဖုံးကိုဝန်ယူတတ်မှုနဲ့ဖမ်းဆီးလိုက်ပါပြီ။တော်ပါပြီဆပ်လင်းမင်းအောင်ရဲ့ဒီလောက်ပြပြကျူးလွန်ခဲ့လူတတ်မှုတော့မှရောက်အောင်ဖမ်းဆီးနိုင်တာချီးကျူးပါတယ်။ဘာပဲဖြစ်ဖြစ်ဆပ်လင်းမင်းအောင်လို့မြန်မာနိုင်ငံပလိတ်အဖွဲ့ရဲ့အတော်ဆုံးလူလက်ထက်မှာဖမ်းခံရတာစုခုံယူပါတယ်။ကိုနေဖုံးလို့သူရတတိရဲ့လူတယောက်ကိုကျွန်တော်လက်ထိတ်မခတ်ချင်ပါဘူးဗျ။ဒါကြောင့်ထမပြေးပါဘူးလို့ခတိပေးပါ။ပြန်ပွဲကပြီးသွားပြီကိုမင်းအား။ကျုံရှုံသွားပြီပဲယောက်ျားပြပြတတရင်ဆက်ရမှာပေါ့ထွက်ပြေးရဆိုတာလူညံ့တွေအလုပ်ပါထိုကစပလင်းမင်းအောင်ကကိုနေဖုံးကိုခေါ်ပြီးဥပ္ပဦးလို့ရှိရာကိုရှောက်လန်းလာတယ်ဟော်ရီမိတ်ဆွေနာမည်ကကိုနေဖုံးနဲ့စိုးမှုကုန်စီးရပါရှင်ဝန်ယူတက်တဲ့တရခန့်ပေါ့ထို့နောက်မှာတော့တရခန့်နေဖုံးကိုအင်းစိန်စီရန်တွေကိုခေါ်သွားလေရဲ့ကိုနေဖုံးကတက်တောင့်တက်တာအမှုရနဲ့အင်းစိန်စီရန်တွေကိုလိုက်ပါလာလေရဲ့ထိုနေ့ညရောက်တဲ့အခါမှာIP အောင်ထုံးနဲ့စုံတော့ဥပ္ပောကစပလင်းမင်းအောင်ပုံပေရက်စတောရန့်မှာညစာကျွေးရင်စိုးစမ်းမအောင်ကိုမင်းအောင်တရခံကိုဘလို့တင်းလို့စာကောက်တယ်လဲဆိုတာဒီအမှုမှာအဓိကကြတဲ့တရခံကိုနေဖုံးကထောင်းအဂရီဆိုတဲ့အမည်နဲ့မြမပြီအနဲ့မှာကုတူကောင်မွေလုံနေတာကျုံမြမပြီအရေးကခက်တွေကိုတန်ကျိုးရပြီးစုံစမ်းကြည့်ရောထောင်းအဂရီဆိုတဲ့အမည်နဲ့တဒါရီရေချမ်းစင်တွေရေတွင်းတွေအများကြီးလူတန်းထားတာကိုနေဖုံးရဲ့အလူကပကတနာအလူတွေမဟုတ်ဘူးတကယ်လို့အဲ့လိုလူတဲ့အလူတွေကြီးပဲ
ထောင်းအိတ်ကလေးအလူတွေရာမြန်မာပြည်အနှံ့မှာရှိနေရာဒါကြောင့်ထောင်းအိတ်ကလေးကိုကျုံမျက်စိရှိအောင်လို့ဖို့ဆုံးဖြတ်လိုက်တယ်ဒီလိုလုပ်ဖို့ကျုပ်တက်ပြီလေတော့ပြုခဲ့ရတယ်နင်းကြလေးတွေလေစပ်လင်းမင်းအောင်ပြောတယ်နင်းကြလေးတွေဆိုတာရှင်ကုံမျိုးတွေမှာဖက်နှက်တိုက်ခြင်းကိုရရောက်ခြင်းစားတဲ့တောက်တော်မရလောက်ကိုင်းတဲ့သူငယ်လေးတွေဖြစ်ကြလေတယ်စပ်လင်းမင်းအောင်ဆက်လက်ပြီးတရုတ်က
ตัวเองก็ยังก็ตัดเองเอาโกลาสุยโจซานเนาะเจ้าตัวแม่คลีนี่เอาค่ะฮอรี่ติดเป็นมีตัวที่ท้าบัวสีเรียวผิวจ้าตัวละที่แกมาตัดเองเอาลาสุยอะตัดเองทุนเนี่ยซึ่งมีแม่ตัวผิวสุดอ่ะสีเรียจะไล่จังตัวเลี้ยงโกทับปองใหญ่ปีสุ่มยี่เนี่ยจะดาวผิวเป็นไงดูตัวกางปองเองตาลูกคอลูจ้าเนี่ยมาเล่นตัดเองสามารถยีไล่ได้ที่ตัดเองตัวเองก็คุณีพงพันมีเองแต่ตาลูกผิวเป็นสีผิวบอลามาเลย ที่ยับมากูนี่พ่อว่าลูกตั้งมือจูนนท์ทารีสุรอแต่เรื่องอะไรมาคุยได้จบไปลูกตั้งมือแต่เดี๋ยวสองพันเองที่แต่เดี๋ยวมีมาตีจ้าเลยแต่เจ้ากูนี่พ่อจะท้าเปลี่ยนมือด้วยท้าเจ้าเสียยาละไปไล่เด็กจ้าท้าเจ้าเลยสาบเลยไม่เอาสุบอยู่ในเมจีนี่ละเว้ยเขาป่าบ้าคลีเรตี้สองเลยก้าวหนึ่งเนาะคลีเนี่ยยี่เรื่องอะไรมือด้วยจนเขากูรันยากเลยอะแต่ท้าบอกแต่เนี่ยคว้าท้ายยาละ แต่เรื่องกูล่าสุดโจ้สายเชียงยามาคลีเนียวเชียงไก่แต่ท้าบอกพี่เปลี่ยนยาวทั้งกันเนี่ยเชียวเนี่ยสามีจู่อังลูไล่ด่าปีโอยี่เรจ้าเจียมสามีด่าบอกคลีเรตี้สองก้าวหน้าเลยป่าระบอกก้าวไล่เด็กกว่าเนี่ยล่าไล่ด่าแต่เจ้าเลยเสียดีมาซับเลยไม่เอาประตูมันมันเลยไหนหนาวตอนนี้มาเอ็นเซียดีตัวเบียวเตะแค่ในพงเอทสูจะดูชาอยู่ลีรอเลย ทุกท่านสุจริตมาเสวยสาวเวทไทยแลนด์เวอาจาเวตัวอยู่เวเวสุสานเลยปาชีเอตอนนี้มีมาบีเลวามิวต์มิวเอเอเยกังกังยาเอชันเดชมาลุงเอเดียวมีล้อส่งมีกาดาดับโป้กูตีตัวอยู่เลยในจ้าตัวตุยตามเป็นเพลิงกษาเมื่อเอ็มเอ็มพินาอีตัวมาอีตามเป็นเพลิงกษาปัญญาชีพินาอี อุตส่าห์ไม่ชีดูอีตาเป็นเพลิงกษาจวยว่าฉันตาไหนทุกจ้าชาวจารุเทมตีเอทุกเช้ามาลุงเอ็งเอาเมื่อไงเลยอยู่ตรงไหนอัตงาเสวยเจมีมาเดียวชาวลาบิโอเฮนี่พอพายุเนี่ยเลยจะมาเบียร์ลุงเนี่ยเปล่ามิโอกับยาลุลุซาลุลงมันเนี่ยนี่สาวเนี่ยวิชิโมชูทำไมซ้ำเอ้ยสิบอ่ะถอยพับลุล้อเนี่ยเลย นี่นะงาเราเลยนี่มาอันยามันนี่มีวุ้นสูบมวยงาอย่างไรอ่ะสายุไปอยู่พูนเนี่ยเปล่ามีอ่ะกูบอกว่าพี่นี่เองเที่ยงงาเราขัดเลยลุงเอ็มมีบ้าอยู่สองป้าตัวเบี้ยนเอาไปอ่ะทอพี่ตัวเอาไปพิสูจน์แกย่าอ่ะทอพี่ตัวพิวิพี่เบี้ยนี่พงตาเอ็นลุชเดนี่พงอายุชั่วโมงยี่รุ่งตัวเบี้ยปงเนี่ยยิงเงินเลยเบี้ยสับยาได้ปุ๊บเป็นสินเนี่ยเสมาเอ็งวันเนี่ยอ่ะแต่งงาเสวยจริงลุยยาวลาบี แล้วเขาเมาแต่พี่เขาพี่เขาขับไปนี่เพราะว่าผู้ใหญ่ชี้กันจะก็น้องกูเลี้ยงยาสายช่างได้หลายปีผู้รู้จักได้เลยอุทัยดีเอ้จู่ทอมยังอุทัยดีอ่ะแต่ที่เชื่อไม่เชื่อรู้ลูกแกยังนิยมไหมป้าเมื่อตัวเงาจะมาเปียกผู้รู้แกยังได้เหรอตัวเปล่าจะเปียกรู้เลยเรียนรู้จริงรู้รู้แน่แน่แต่เนี่ยไม่มาเนี่ย ไอ้ลูกเจ้าวีนี่พ่อเปลี่ยนท่านในลัตติจัตุนะใจใครเลยนี่พ่อเลยอุทัยดีแต่ขวัญจัตุนะชาวเดียร์เลยตัวนี้ว่าจะย้อนเดียร์เปลี่ยนแล้วตั้งปมยับชิดหาจ้าเดียร์เอาเท้าเดียร์กังกังดีนายวันนี้ว่าตั้งปมเบียกามาอุทัยดีอะจบีกว่าจะมาเบียไม่มาเยาว์ลาบีงาตัวเราไม่รู้เจ้าวีเช่นสิ่งอยู่ในเมลัยเอาจบีอ่ะทักข่าวว่าเลยทุกเช้ามาเลยตัวเยาว์ลาบีให้กังลีเฮียมันชุดที่เป็นเนี่ยประตูนี้สกับเบียวเนี่ยเลย จะนอนสายอยู่เนี่ยบ้าโดยชั่วโมงบ้าชีชูทำไมสามเอ็งเว็บเปลี่ยนบีบีในพงเลยยี่ชูพี่น่ะโดยเป็นตัวชับอยู่ได้ทำไมในหิวซาต้าพี่เข้ามาฉันนั่งชิคงได้ยาวตัวบีลามิยงงี้มั่วจีนี่เลยทุกเช้ามาก็พี่ใหญ่อุทัยดียาวลาเลยลามิยงงี้พี่เอาไปด้วยเนี่ยเลยกว่าแล้วก็มาเอ็มยายลามิลูจีนเจนเจตายาช่วยยันหนูงงยันนี่เลยไหมในมิลูปุ๊บยันเนี่ยจีนเจนอ่ะเจตายาช่วยยันมีชีวิต
တကူရဲအထီးကျန်နေရလိမ့်မယ်။ဒါကြောင့်လာမင်းလိုကြင်ကြံမှုကြိုးစားပါ။လာမင်းကအေးမြလိုက်တာဗျာ။ဝိုင်းဆက်နေရပဲ။ထို့နောက်ဦးထိပ်တီဟာစကြဝဠာအတွင်းရှိကျေတာယာတွေချူတွေအကြောင်းကိုနှက်ခတ်တာအယူဆိုင်နဲ့တွဲပြီးစိတ်ဝင်စားဖွယ်ပြုတ်ပြလေရဲ့။တနိုင်ကြော်ကြတဲ့အခါမှာဒီနေ့တော့ဒီလောက်ပဲကွာ။ငါသွားတော့မယ်။ဆရာတော်ကြီးတို့ဆွန့်ချက်ရအောင်မယ်လို့ပြောပြီးကျောင်းဘက်ကိုပြန်လည်ထွက်ခွာသွားလေရဲ့။နေဖုံးကဦးထိပ်တီရဲ့နောက်ကျောကိုကြည့်ရင်ဒီလူနဲ့တိကျွရတာငါအဲ့အတွက်တိတ်တန့်မှုရှိရပဲသူစီကမမျော်မှန်းနိုင်တဲ့အတတ်ပညာတွေသင်ယူခွင့်ရှိရဲ့ကပ္ပရဲ့ဦးထိပ်တီကမြို့ဦးကျောင်းမှာနေထိုင်ပြီးသူ့ရဲ့ဆရာရင်ဖြစ်တယ်ထို့အချိန်မှာအတော်ပြိုကြီးအိမ်ထဲကထွက်လာပြီးဟက်ကောင်လေမနဲ့ကြောင်းတက်ရမယ်လေအဲ့တော့နင်းစာကြက်တာလည်းတစ်ခါမှမတွေ့ပါလားကျောင်းမှာစာညံ့ရင်ဆရာကြီးဥပုတော့ကျင်းတော်မှာပဲစာနဲ့ကိုတသားရဲ့ဖြစ်အောင်လုပ်ရမယ်ကွာတသားရဲ့ဖြစ်သွားတဲ့အခါမှာစက်မက်ဆရာမလို့တော့ဘူးစာကြက်ပြီးဖြစ်ရဆိုတာကြက်တူရအလုံးกว่าတကယ်တော့စာဆိုတာအလို့ကြက်မဲ့လေနားလေဖို့ခက်လေပဲဆိုရဲဥထိပ်တီပြောရစကားတွေကိုကြားယောင်နေရနေဘုံကဥထိပ်တီရဲ့စူးစုံမှမူကြဘေတော်အခါမှာစာကိုကြက်တူရနှုတ်တိုင်းမကြက်မဲ့တော့ပဲအတော်ကစာဦးကြီးတမဖြစ်တာကြောင့်လွတ်လပ်တဲ့ဥထိပ်တီနဲ့ဆက်ကြည့်ပဲဖြစ်နေလေဒါကြောင့်အတော်နားလေကိုရှင်းမပြတော့ပဲအဲ့ရဝင်ခဲ့တယ်နောက်တနေ့နေဖုံးကျောင်းရောက်တဲ့အခါမှာကျောင်းအုပ်ဆရာကြီးကအတန်းနဲ့ဝင်လာပြီးကျောင်းရဲ့ဖန်ဖဲရဖွဲ့ကိုမကြမီကျင်းပမယ်ဖြစ်ကြောင်းကြီးညာလိုက်တဲ့အခါမှာအားလုံးပျော်ရွှင်လွမ်းလာကြလက်ခုပ်လောင်းဝတီးလိုက်ကြတယ်လက်ခုပ်မတီးပဲညီသက်စွာထိုင်နေတဲ့ကျောင်းသားတစ်ယောက်ကတော့နေဖုံးပဲဖြစ်လေတယ်ဖန်ဖဲရပွဲတော်မှာပျော်ရွှင်ပွဲတွေပြားစစ်တွေစီအောင်ပွဲတော်တွေပါဝင်လေးရှိရာကျောင်းသူကျောင်းသားတိုင်းပျော်ရွှင်မဆုံးရှိကြတယ်ဒါမဲ့ဦးထိပ်တီရဲ့အစိုးအမတွေကြောင့်အရွယ်နဲ့မလိုက်အောင်ရင့်ကျက်နေတဲ့နေဖုံးကတော့ပြည်သူတွေဆင်းရဲဒုက္ခခံစားနေချိန်မှာပျော်ရွှင်ခြင်းဆိုတာအတိတ်ပဲရှိပါမလားလို့တွေးပြီးတွေးဝေနေတယ်။တပတ်ခန့်အကြာမှာနေဖုံးကအကြောင်းတနေရရှိအရေးကောင်တဲ့တစ်ပင်ရောက်မှာတယောက်ထဲသွားထိုင်ရင်ပျော်ပွဲရှင်ပွဲကျင်းပဖို့စီစဉ်သူတွေကိုငေးမော့ကြည့်လေတယ်။သုံးရတာကျင်းပမယ်ဖန်ဖဲရပွဲထွက်မမောနိုင်မပန်းနိုင်ပြင်ဆင်နေကြတယ်။နေဘောကဦးထိပ်တီရဲ့အတွေးခေါ်တက်တနာတွေကိုသင်ရတာကြောင့်လောကမှာအပေါ်နဲ့အလိုခွဲခြားသိမြင်နေတယ်။ဦးထိပ်တီကလောကမှာလူတွေကမလိုအပ်ပဲအရေးပါတဲ့အလုပ်တွေလုပ်ကင်မှုတန်မိုးရှိတဲ့အချိန်တွေကိုဖြုံတိပစ်ကြတယ်။အဲ့လိုဖြုံတိရကြအရေးပါတဲ့အလုပ်တွေလုပ်ဖို့အချိန်မရှိတော့ပဲဖြစ်နေတတ်တယ်။ထိုအလုပ်တွေကိုအထိပ်ပင်မဲ့တဲ့ဖြစ်ရက်တွေလို့ဆိုခဲ့တယ်။နေဘောကဦးထိပ်တီရဲ့အတွေးခေါ်ကြောင့်နေချက်အစိုးရလက်ထက်အဖိနှိတ်ခံပြည်သူတွေစားရမဲ့မဲ့ဖြစ်နေချိန်မှာဖန်ဖရပွဲရောငွေရတာအကုန်ကြခံပြီးပျော်ပါးစားတဲ့နေရာကိုနှိမ့်မြူခြင်းမရှိဖန်ဖရပွဲကျင်းပနေမှာတော့နေဖုံးကအเจ้าအောင်မသွားပဲမြို့ပြန်သွားပြီးကံဦးကျောင်းစီရင်ပြန်မှာစအုပ်ကိုဖတ်ရှုနေလေတဲ့ထို့ချိန်မှာစတတိဦးမြရဲ့ထောက်ကပ်မြင်ရထားကြီးစိုက်လာပြီးတတိသမီးခင်ခင်ကြီးစဉ်တက်လာတယ်နင်ဘာလို့ဖန်ဖရပွဲမသွားပဲနဲ့စီပေါ်မှာလာထိုင်နေလဲနေဖုံးမမတော့ကြမှာကသူတို့ကြားထဲမှာမပြောဘူးငါပတ်တာတယောက်တည်းနေရတာပူလို့လက်တယ်နင်မဗာစင်းရစရာရှိလို့လဲငါ့ကိုပြပြလေငါတို့တိုင်းပြည်သူ့ကြောင့်မွားရောက်နေပြီဆရာစံတပုံကြဆုံပြီးတော့လက်သမားတွေပို့ပြီးတော့အကျက်တဲချင်းမြောင်းလာတယ်ဒီချင်းမျိုးမှာငါဘယ်လိုပြောမလဲနင်ပါဟုတ်လက်သမားတွေကျက်တဲတာနင်နဲ့ဗာစံနဲ့နင်အမျိုးထဲမှာလက်သမားရှိလို့လားမရှိပါဘူးနင်နားလဲအောင်လဲငါရှင်းမပြတတ်ဘူးနင်တို့စက်တထိတ်သမီးကဒီအချက်တည်းမျိုးဖေးသိပါမလဲမသိရစိတ်ချမ်းသာတာပေါ့ဟဲ့စိတ်ညစ်စရာလည်းငါမကြားချင်ပါဘူးလောလောဆယ်ဖန်ဖေးရပွဲတော့နင်လိုက်ခဲ့ရမယ်နင်မလိုက်လို့မရဘူးသူ့ကိုသူမျိုးပိုင်တားဆုပြီးရောလीမန်တက်နေရမျက်နှာရအုံမြပေါ့သူငါ့ကိုလိုက်နှောက်ရှက်နေရသူကြောင့်ဒီနေ့ပွဲမှာငါပြောရမှာမဟုတ်ဘူးနင်ငါ့ကိုလိုက်ဆောက်ရှောက်ပေးမှာဖြစ်မှာနင်ကတော့ငါမနိုင်တော့ဘူးနင်ဖန်ဖေးရပွဲမှာပြောဖို့တိတ်အရေးကြီးနေအားလိုက်ခဲ့ပါမယ်ဒီလူမောင်နေဖုံးရဲ့ဒါမှငါတငယ်ချင်းလာတော့ကြမယ်လို့ပြောပြီးနေဖုံးကိုမြင့်ရထားပေါ်ခေါ်လေရဲ့နေဖုံးလည်းမငင်းနိုင်တော့ပဲခင်ခင်နဲ့အတူဖန်ပြရပွဲကိုလိုက်ခဲ့လေရဲ့ကုံပကတနာဆောင်ရောင်နေရှိရအောင်ခင်ခင်ကြီးကြောက်ဆက်ဆက်မြန်မြန်ရောက်ရအောင်မယ်ကျောင်းရောက်တဲ့အခါမှာခင်ခင်ရဲ့တငယ်ချင်းမိမိရောမင်းကလေးဦးစုစောက်ကြုံနေပြီးနေဖုံးကိုကြည့်ပြီးနင်တို့ဆောင်တွေလိုက်ဖက်ညီရဲ့ဟိနေနဲ့ညရွှေနဲ့ညပဲလို့မိမိကနောက်ပြောင်လိုက်လေရခင်ခင်ရရှက်လွန်တာကြောက်ပေါက်ကြီးကရှောက်ပြောင်းမနေနဲ့ငါတို့ကတငယ်ချင်းတွေ
ပင်္ဂလာတငယ်ချင်းလာလို့နောက်ပြောင်လာလေရနေဖုံးကိုယ်တိုင်တော့မနေတတ်တယ်လို့ဖြစ်သွားလေတယ်နေဖုံးခင်ခင်ခေါ်ဆောင်တာကြောင့်ကျောင်းဝင်းနဲ့ရောက်ခဲ့လေတယ်စတန်ဖေးအပွဲရာစီကားလွန်လာတယ်နေဖုံးလက်ဆွဲခေါ်ပြီးကျောင်းအနောက်ဘက်ပျော်ရွှင်ပွဲရှိရာကိုခေါ်ဆောင်သွားလေထို့စဉ်ပွဲကင်းတဲ့တနေရာမှာအခကျင်းဝင်ပြီးရုပ်ပြောင်းဆွဲခံနေတယ်မြို့ပိုင်သားအုံမြင့်ကခင်ခင်ရဲ့တွ
ဟဲ့နေပါပြီလို့ငါပကူတိုးတိုးနေရလဲတော်ဗျာငါမဖြစ်တော့ကြောင်းနေဖို့နေမဲ့ပြလိုက်နေဖုံးလက်လက်ထဲရောက်လာမြောက်ကြည့်ပြီသူစီကဥထိတ်တည်တင်ပြီးထားပေါက်ပညာရထူကိုပြန်လဲတတိယလိုက်တယ်နေဖုံးပြလိုက်တဲ့မြာစဝိုင်းအလေကိုဆွဲထင်သွားပြီစဝိုင်းအစုံမှာကတ်ဆိုင်နေအုံမြင့်မြာမှာတုံခါမှုကြောင့်မြေပေါ်ပြုတ်ကျသွားလေအုံမြင့်မြေပေါ်ပြုတ်ကျသွားတဲ့မြာကိုကြည့်ပြီးဒေါသတကြီးနဲ့
ငါမျိုးပိုင်တာကွာဒါမဟုတ်တဲ့လက်ဆောင်မက်လို့ပြောနေရမှာပေါ့မင်းလူဘဝကမခံနိုင်လို့ပြောတာနေပေါ့မင်းမကျေနဲ့ငါမြောက်ပြင်မကပြုတ်ကြတော့ပြန်ပြစ်လေအုံးမြင့်ကစွားအောင်များမစွန့်အရှက်ွယ်မှာဆိုတာကြာပြန်ပြစ်ရတော့ပဲညဉ့်ညဲစွာဆေးပြီနေဖို့စထူလေတယ်မင်းနဲ့ငါရမဖြစ်ချင်အေးအေးနေဖန်ဖေးရပွဲပြက်လိမ့်မယ်ထို့ခါအင်္ဂလိပ်ပေါ့ဆောင်မတောက်တစ်ခေါက်တင်လာပြီသူ့ရဲ့နဲ
Sobe, Nepal went to Chipiane. Only Nepal a letter go a letter to Nametinia. The man Nepal are Ute di Timbe, Takai Pinao, Jundins at the Miao Tabi. Zhang Fan pay up with Jamasuata, Shantane, now so damia omnita, Matatarobe, China the Chalanka Lalia, Omega, Bintana Gansago Macaname, Nibo Leta Wabi, Fan pay up with Kulo, Sunyan Potuali, eh? ထိုးချိန်မှာပဲအနာကိုဆရာရဲ့ဥပအုံနဲ့ဆရာသမားတွေရောက်လာတယ်ထိုးဆရာတွေမှာဦးမြဘူးဆိုတဲ့ဆရာမျက်နှာကြီးဟင်ဘက်ပါသူဖြစ်ပြီးဦးမြမျိုးပိုင်တာမန်တရားကြားလဲနေရာဆွဲထုတ်ပြီးတော့နေပေါင်းဘက်ကိုလှည့်ပြီးမင်းတော်တော်ဆွဲကောင်းပါလားကြောက်တာအခြေအခြေမညမတာလို့ရလားဆရာရဲ့ဥပအုံဘက်ကိုလှည့်ပြီးတော့လဲဆရာကြီးဒီကောင်လုံးနာပါမောင်ဦးမြကိုဒီကောင်ကချိန်နဲ့အားလန့်ကန်လိုက်တာ မီးဘောင်းအောင်မှာမထနိုင်ဘူးမင်းတော်တော်ဆွဲကောင်းပါလားမင်းကိုအပြစ်ပေးရမယ်နေဘောင်းကဆရာကြီးကိုတောင်းလှုပ်ပုံမရပဲရပါတယ်ဆရာကြီးဒါမဲ့ပအဝင်းကျင်ရလူတွေတိတိကျကျမေးမြန်းပြီးမှကျွန်တော်အပြစ်ပေးပါဆရာကြီးကကြောင်းတူကြောင်းသားတွေရဲ့ထွက်ဆိုချက်ကြောင့်နေဖုံတဖက်တက်အပြစ်တန်ချဖို့မဝင့်ရဲတော့ပဲဘာပဲဖြစ်ဖြစ်ရံပြစ်တဲ့အတွက်မင်းတို့နေရာမှာအပြစ်ရှိရဲ့နေအောင်စလို့အပြစ်တန်
ောင်းရဲ့အတန်းသိစာမမွဲဖြည့်ဆိုဖို့နီးကပ်လာပြီ။နေဘောင်ကចောင်းပညာယူစိတ်ဝင်စားပေမယ့်အတော်အပြိုးရဲ့ဆန္ဒအရចောင်းတက်နေရဲ့သူကចောင်းတင်ငန်းစာတွေထက်ဥထိတ်တီတင်ကြပေးရဲ့လောကအကြောင်းပို့ပြီးတော့စိတ်ဝင်စားတယ်။ဒီနေ့နေဘောင်စာဖတ်နေတဲ့တပင်အောင်ကိုចောင်းဝဆရာဆရာမတွေရောက်လာပြီ။ဆရာဦးမြဘူကဟဲ့ကောင်နေဘောင်မင်းတော်တော်ပြဿနာရှာတဲ့အကောင်ပဲ။မင်းကြောင့်လူတွေအားလုံးဒုက္ခရောက်နေပြီ။ကျွန်တော်ဘာပြဿနာရှာလို့လဲဆရာမင်းဘာပြဿနာရှာလဲဆိုတာဆရာရှိရောက်มาတည်မယ်လာယုံကန်ကိုလိုက်ခဲလို့ပြောပြီးယုံကန်ကိုခေါ်သွားလိမ့်တယ်ဆရာရဲ့ယုံကန်နဲ့ရောက်တဲ့အခါမှာဟဲ့ကောင်မင်းစော်ကားလိုက်လားမင်းကမင်းဘာအောင်းမင်းနေလဲငါတို့ဘာရွယ်ချက်နဲ့စော်ကားလဲစာမေးပွဲမေးခွန်းနေရောမင်းဘာရွယ်ချက်နဲ့နှောက်ရက်ရလဲဟောဒီမှာကြည့်နေဖို့အရှိကိုကျိုးနဲ့စေးနှောင်လာတဲ့စာတိုးကြီးတစ်ထုပ်ကိုပြစ်ချလိုက်ပြီးဟောဒီမှာစီအရီထုတ်ထားတဲ့မိကုန်းတွေဒီမိကုန်းတွေလူမရှိတဲ့အချိန်မှာခိုးဝင်ဖက်ပြီးမိကုန်းစာတွေရဲ့ခေါင်းစည်းပေါ်မှာမှင့်ပါရေးထားလဲလောကမှာစိတ်ခွေရဆိုတာဘယ်တော့မှမရှိပါဘူးနေဖုံးလူရေးထားတာရယ်နေဖုံးမိကုန်းထိတ်မှရေးထားတဲ့စာကိုဖတ်ရင်မျက်လုံးပြူးသွားတယ်ဒီစာကိုကျွန်တော်မရေးဘူးကျွန်တော်တယောက်ယောက်ကြောက်တွန်းလိုက်ပုံရတယ်မဖြစ်နိုင်ဘူးမင်းကမင်းတခိုးငတ်တက်ပြမှတ်နေလား
မင်းကိုအပြစ်ဒဏ်ပေးရနေနဲ့ကြောင်းထုတ်ပြရမယ်။ဆရာကြီးတဘောအတိုင်းပါပဲ။ဒါပေမဲ့ဒီပြစ်မှုတွေကိုကျွန်တော်မပြုလို့ဆိုတော့ပြောပြရစီ။ဒီကြောင်းမှာကျွန်တော်မနေရလို့လဲဝမ်းမနေပါဘူး။အမှန်တမ်းပြောရရင်ဝမ်းနောက်တာတယ်။ဒါပါပဲ။ကျွန်တော်သွားပါတော့မယ်။နေဖို့အိမ်ကိုမပြန်သေးပဲမြို့ပြင်စီကိုသွားမယ်။မိမိဘဝမိမိစင်ကျင်ကြည့်တယ်။ထိုကဘဝဆိုတာကံဆက်စရာအလိုချကပြနေရဲ့လို့ခံစားမိတယ်။နေဖုံးကျောင်းဝထွက်ခွာလာပြီးရင်တော့သူ့ရဲ့ရင်ထဲမှာထူးခြားတဲ့ခံစားမှုဖြစ်ပေါ်နေရဲ့။အိမ်ပြန်ရောက်တဲ့အခါမှာအကြောင်းထုတ်ခံရတဲ့အကြောင်းအတော်အပြူယူမပြောဘဲနေခဲ့တယ်။နေဖုံးညစာစားပြည့်အခါမှာအိပ်ရာမဝင်သေးပဲခြံဝန်းထဲကိုထွက်လာတယ်။ခြံဝန်းထဲရှိကုပြစ်ပေါ်မှာထိုင်နေစင်ပါပဲ။ဦးထိတ်တီရောက်လာတယ်။ဘလို့လဲနေဖုံးကျောင်းထုတ်ခံရလို့စိတ်ပြက်နေပြီလား။ဟမ်ကျောင်းထုတ်ခံရတာဦးထိတ်တီကဘလို့လို့သိရလဲ။ငါတည်ရပါတော့ကွာဘာဖြစ်လို့လဲဆိုတော့မင်းကဆရာကြီးအထင်လွဲပြီးကြောင်းထောင်းအောင်ငါကိုယ်တိုင်လုပ်ခဲ့တာပဲ။ဩကျုပ်ကိုကြောက်တွန်းခဲ့တာဦးထိတ်တီကိုဘာဖြစ်လို့ဒီလိုလုပ်ရလဲ။မင်းဘဝအနောင်အဖွဲလွတ်မြောက်မဲ့အချိန်ကိုရောက်နေပြီ။ကျုံပညာရေးစနစ်ကိုဆက်လက်လာပြီးမျိုးအရေးပိုင်လိုရာတွေမျိုးလက်ခံလာရင်မင်းဘဝမှာထမ်းဆောင်မဲ့တာဝန်တွေမကြည်မဆိုးလို့ဒီနေ့ညတော့ငါဘာမှပြောစရာတော့မရှိသေးဘူး။မနေ့ပြန်မင်းရဲ့16မြောက်နေ့မွေးနေ့ရောက်မှငါပြောမယ်။ကျိုးရဲ့16နှစ်မြောက်မွန်းကိုကျိုးကိုယ်တိုင်တော့မှတီးကြကြမသိဘူးဥထိတ်တီကဘာဖြစ်လို့တည်နေရလဲမင်းမဝိုင်းနောက်ကျောင်းရဆောင်အသေးစိတ်ကိုငါတည်နေလို့ပေါ့ကွာဒီအကြောင်းကိုတေးချာတည်ခြင်းမနှက်ဖြတ်မနှက်ကံဦးကျောင်းစီရောလာခဲ့ကွာအဲ့ဒီထဲမှာမင်းရဲ့မိဘနှစ်ပါးအကြောင်းလည်းပါတယ်နေဖို့ဥထိတ်တီကိုဆက်ပြီးတော့မေးမြန်းရင်အကြောင်းထုမဲ့မထင်တာကြောင့်ဆက်မမေးတော့ဘူးမိမိငငယ်တော့ကမိဘနှစ်ပါးနဲ့ပတ်သက်ပြီးမေးတဲ့အခါတိုင်းအတော်ကမိဘနှစ်ပါးအကြောင်းဝေးလေကြောင်းပဲလုပ်ပြီးဖြေချခြင်းမရှိသူရဲ့မိဘနှစ်ပါးဆုံးသွားတယ်ဆိုတာတမယိုးကြဟုတ်ပုံမရမနေ့ပြန်မှာတော့မိမိဘဝနောက်ကြောင့်တည်ရတော့မယ်ဆိုတာကြောင့်စိတ်ဆော်ပြီးအိမ်လို့တော့မပြောနိုင်နောက်တနေ့မနေ့ရောက်တဲ့အခါမှာနေဖုံးကမနေ့စစောထပြီးခြံထဲမှာတက်ရှိလုပ်ပြီးတော့အတော်ပြိုးပြိုးခွင့်ပန်ပြီးကံဦးကျောင်းစီကိုထွက်လာတယ်ဦးထိတ်တီကမိမိဘဝနောက်ကြောင့်တည်ရတာမယ်ဆိုတော့စိတ်ဆော်နေလားအေးအေးစစ်စစ်ပေါ့ဖျောက်ဝတ်ပြုတ်လိုက်ပါအောင်နေဖုံးဖျားဝတ်ပြုတ်ပြီးအခါမှာဦးထိတ်တီကအဝေးစီကိုငေးကြည့်လိုက်ပြီးအတိတ်ကိုပြန်ပြောပြရင်တော့လွန်ခဲ့တဲ့16နှစ်လောက်ကိုပြန်သွားရမှာပဲကွာမင်းအဖေနာမည်ကကြည်မောင်လို့ခေါ်တယ်မင်းဖေကအမှုပညာသမားပကြီးဆရာငါတော့ဖုံးကြီးကျောင်းသားပေါ့ကွာမင်းအဖေငငယ်ကဖုံးကြီးကျောင်းဝန်းထဲမှာနေတဲ့ပကြီးဆရာကြီးစီမှာပကြီးပညာလာတဲ့ငါနဲ့ခင်မင်းတော့လေတနေ့တော့ဟောရကံဦးကျောင်းဖျားပွင့်မှာပဲမင်းအဖေနဲ့မင်းအမေတွေ့ဆုံခဲ့ကြတယ်မင်းအမေကထော်ဝိုင်းကြီးတဲ့နေကုန်မြင့်မာအတိုင်းဝိုင်းရဆင်းသက်လာတာကွသူတို့နှစ်ယောက်ချစ်သူဖြစ်ပြီးရဲ့နောက်ပိုင်းကံဦးကျောင်းစီဒီမှာမကြာခဏချင်းတွေ့ခဲ့တာဒါပေမဲ့နေကုန်အဆင့်တန်းချင်းတူတဲ့လူနှစ်ယောက်ပေါင်းဆက်တဲ့အတွက်ထုံးစံတိုင်းဂုံနေတိုင်းချပြီးတော့မင်းအမိဘကမိပါရီကမင်းအဖေကိုသဘောမတူဆိုပြီးတော့ချစ်သူနှစ်ယောက်ကိုတွေးဝင်မပြီးတော့ဘူးနောက်ဆုံးမင်းအဖေကမင်းအဖိုးတထေးစီသွားပြီးတော့တွေးဆောင်ဝင်ခွင့်တောင်းခဲ့တယ်။နောက်ဆုံးတော့မင်းအဖေကတထေးမိသားစုစီကစကားတခုကြားရပြီးတော့အယူကျိုးပြက်ပြန်လာတယ်။မင်းအဖိုးတထေးမိသားစုကမင်းအဖေကိုဘာပြောလိုက်တလဲဆိုတော့သူ့သမီးကိုလိုချင်ငွေ9000နဲ့တင်တောင်းရမယ်။မင်းအဖေအယူကျိုးပြက်ဖြစ်ပြီးတော့ပြန်လာတာ။ဒီလောက်များတဲ့ငွေကိုဘယ်လိုလုပ်ရှာနိုင်မှာမလဲ။မင်းအဖေမှာအတော်အပြိုးကြီးအပြင်ညိုမဆိုတဲ့အငယ်ဆုံးညီမလေးလည်းရှိသေးတယ်။ညိုမဘဘူးရုပ်ကလေးထူရတာတိတ်ဝါဒနာပါတာ။ညမရဲ့ဘဘူးလေးရလေးရလဲတိတ်ကောင်းတာကွာကဲဇလန်းကိုပြန်ဆက်ရရင်တော့ခုံရီမတူရဲ့ချစ်သူနဲ့ကွဲကြလေတတိဆိုရဲ့ချစ်ဇလန်းပေါ့ဒါပေမဲ့ကံကြမ္မာဆိုတာစမ်းကြယ်တယ်မင်းအဖေရဲ့အချစ်ကံကောင်းတယ်လို့ဆိုရမလားတနည်းတော့ခုံရီမတူလို့သဘောမတူပါဘူးဆိုရဲ့မင်းအဖို့တထေရစိတ်ပြောင်းပြီးတော့သူ့သမီးနဲ့သဘောတူခဲ့တယ်ဒီချင်းအစပဲမင်းအဖေကမင်းအမေနဲ့မြို့လိုက်သွားပြီးတော့မင်္ဂလာဆောင်ခဲ့တယ်အဲ့ဒီချင်းအစပြီးတော့မင်းအဖေကငါတို့မြို့ပြန်မလာတော့မင်းအတော်အပြူကြီးနဲ့ညီမလေးညိုမပင်မကြီးစွာရှာဖွေပြီးတော့စားတော့ရရှာတယ်အဲ့နောက်ပိုင်းပြောရမယ့်အကြောင်းတွေကတော့ဝမ်းနည်းစရာကြီးပဲကွာမင်းအဖေအမေလက်ထပ်ပြီးနှစ်အနေငယ်မှာပဲမင်းအဖိုးတထေးလင်မြရှမ်းပြည်ဘက်ကဖရာရီဖိုးရင်ကောင်းမောက်ပြီးအသက်ဆုံးခဲ့ရတယ်မင်းမိလည်းမင်းကိုမိဖွားပြီးသွေးနုသားနုကာလာမှာမိဘနှစ်ပါးအကြောင်းကြပြီးစိတ်တိခိုက်တဲ့တန်နဲ့တည်ဆုံးခဲ့ရတယ်ထူးဆန်းတဲ့တိုက်ဆိုင်မှုကမင်းအမေဆုံးမိမရှိမနောက်မှာပဲဘဘူးထူပြီးပျော်နေတတဲ့မင်းအဖေညီမလေးညိုမကွဲလွန်ခဲ့တယ်။သူ့မှာဘလို့အနာရောဂါရှိတယ်လေဆိုတာငါတို့မသိခဲ့ဘူး။ထူးဆန်းတာတစ်ခုကမင်းအဖေမျိုးထွက်သွားကြတယ်ကညိုမကျန်းမာရေးမကောင်းပဲတချောင်ရောက်ဖြစ်နေတာကွာ။မင်းအဖေညီမလေးညိုမဆုံးသွားပြီးတော့မင်းအဖေကလာသားအရွယ်ပဲရှိရဲ့မင်းကိုပိုက်ပြီးတော့မျိုးကိုပြန်လာတယ်။သူ
ตัวนี้มาตีซงเนี่ยตัวเดียวจ้ารอกูคุณลูกปัญญามาเลยสุบีวันเป็ดเนี่ยงูอยู่รอราเบตุขมียาตัวลงเช็ดเนี่ยมาเลยส่งอะไรสุรอวันเนี่ยชามาบอกว่าไอ้หน้าเมียพี่อ่ะมวยกินซาอยู่เอเวชีเอเมียงไอ้ทว่าพี่ละอับพี่อ่ะทุ่มยัวทว่าขวาวาเลยเมียทว่าไอ้ยังว่าตัวนี้มาอู้ส่งขวาไปทากันเลยเมียพี่สิ่งนั้นเองบ่แม่เมียพี่ ทว่าความตัวเรามันดาวมีเอพิมีว่าทว่ากันมาเชื่อสุดตั้งใจพิจารณาเขาเขาไปอ่ะตัวมันเชื่อใช่ไหมมีโอกาสก็จะเศร้าไปตีปัญญาตีปัญญาเต็มไปหมดอันนั้นไงทุกสนาตัวน้องสมบูรณ์สักมาไม่แต่สกุลเนี่ยเบี้ยเนี่ยมาเอ้ยทว่าไปท้าวอีกเกลียวชาพยามเอ้ยท้าวอีกเกลียวชาพยามส่งตัวเนี่ยมาตัวเนี่ยเป็นสมัยลุสุดตัวเลยมีเอพิสักาเบลี่สันลุนเนี่ยท้าวอีกเกลียวสัวพาเลลุงอากูรันเลยมาเตียว รูเดียวเอ็นเนเมล่าพี่สิทธิ์คุยเอ็มยีลาไม่เตะเว้ยท่าส่วนเขาเอกเรียวชาบิส่งตัวนี้มาพี่เนี่ยเป็นด้วยไหมวะเฮาล่ะท่าส่วนพี่น้องกูไล่ไปอยู่ชาวพิมพ์เนี่ยทำไมเอ็ดโต้รู้สิไม่ชาวจงไม่ชีเป็นทอดเดียวเทนิลุยาบ้ามาละมาปูวานเนี่ยสิจ้าเลยชาตัวเซมาเมื่อตอนนั้นอารัวยศิวยามยูริบ้าตัวงาวางมุสเอาชาวมาบ้าเมื่อตีปัญญาตีปัญญาเนี่ยพี่ส่งอ่ะงาโกรายพิจูพิจูทำปีบี เราไปย่อยาวจารุตัดเต็นต์แต่กูเข้าไปยาวเลยเต็นต์จะไปบีบีไม่ว่าเส้นมันช้าเสียเจ้าไม่ใช่เปล่าจะโน้ยเจนสิ่งอ่ะพิสูจน์ผิวทองไปเจสูแต่ไม่มีบาปยาแล้วก็เรื่องยังไงไอ้ยาวตึงยูบูจูซาบะแต่ก็ล็อกก้าสุดะตึงยูลุ่มส่งไหนเนี่ยเจ้าไม่บาปเลยลูกพี่จีน่าไอ้ยาเอพยองเนี่ยพยองพี่ฮาไลลี่เนี่ยนี่บอกน้องตัวนี้มันเนี่ยไอ้ยาเนี่ยที่จะใส่ทาบีอ่ะเอาไว้ซาจะส่งจะส่งเทเร ตู้กูไปงูเจสุลูสุดท้ายนั่นแน่เวชีนี่บอกแค่นี้เนี่ยแต่ไม่เจ้าทว่าไปอดอยกระเดมิวตัวไปอ่ะชิคุกระโดดไหลเด้กระโดดไปยังขามาเอ็งเลี้ยเนี่ยแต่ไม่เจ้าทว่าไหลทุ่ยใช่ไหมเอ็งเลี้ยจะได้มากกว่าอดอยพี่ตู้ค้างทว่าไหลไปนิมมงเนี่ยมาวูดว่ามีนี่อะไรนี่พ่อเอ็งเล่าเจ้าจีบีลูเล่อดอยส่งขวาตัวไปบ่ที่เราส่งขวาตัวไม่สุดอ่ะอดอยจูบีอดีตทว่าไปตาบ้าไม่เล่นไม่เอ็งพี่ลูกเข้ามาเลยลูกเว้ย ตัวไปองนอนดูเลยไม่เอาเมียมาซีลูกอดทอสุดดาวมาเลยในบ้านบูดาวตัวไปยัดท่าเท่าในเสมาสับปูยัดท้ายใส่กันแล้วจะเช็ดท้าปูจะไหลตัวเลยเมียท้าบูดาวจะบูดาวิจะบูดาวใส่กับไปหนูอีตั้งอยู่ยาวมาลีบเอาจ้าตัวจะบูดามาแต่เจ้าอย่านาเลยในบ้านยาวพี่สิบูจะท้าบัวเสมาชีวิตเราเสพยุโรปในเสมาบูดาหน้าเป็นดีแต่ต้องจ้าจะทุนยาวเช่าแล้วหน่อย ปูดาเฉยๆยี่เก้าเนี่ยต้องเป็นเอามาเนี่ยเลวไว้ตัววันตุยลายยาเลยเนี่ยเลยจะเอาจีบีไม่มาเดียวกันเนี่ยเลยจะเอาจีอะไรเลยเนี่ยเอาดีอะไรจานี่เว้ยเนี่ยเลยจะอะไรเป็นตีไรเนี่ยทุกการนี้เพราะว่ารู้เอาเทวดาเว้ยคำนี้เพียงจุดที่บีบะเมย์เนี่ยเลวได้เอซีซีบีบะทุกการเนี่ยเลยจะยาจีสุดจะมาเกาหลีรูปย่อไรเดียตัวยังเนี่ยเลวว่าเสพยาเลยอะแต่จะได้คำมาเนี่ยเลยจะยาเนี่ยเลวว่าเต็งไรเลย จีสุดเนี่ยกังเลยจู่ๆทำให้สายอ่ะทุกคำนี้พอลีปองพี่เนี่ยยัดเท้าตรียาไปอ่ะฮะจู่ยัดเท้าลีปองพี่เราไม่เนี่ยปีมาพี่แม่รูปย่อไรเลยอ่ะยังเลยเสียมันตัวเนี่ยอ๋อกว่ายัดเท้ามันสีเราไงน่ะปูด้ายัดเท้าอ่อนเท่าเดียวกังกังดีไม่ไล่ไล่สับอุยยัดเท้าทั่วตัวจะจับไปเอเซ่ทำให้สาบอ่ะกว่านี่พงเล่ไปเที่ยวมาสองมาแล้วจะยังเลยเสียเนี่ยดูนี่เลยจะสาต่อเลยเนี่ย งั้นทำไมอ่ะกูจะตีลูกเขาเลยไม่ทำไมอ่ะประตูเลยโจกำยัวทว่าเบียร์ลูเดียวกูชาเนียเปล่าส่งเนี่ยมีเปล่าชาเนียมาละฮะคำนี้เป็นลูกตีอะไรงาลูเรียสิกูพัดเตะว่ะลูกกระเก็บเนี่ยจนเนี่ยสบายแล้วท่านนี่บอกไม่มาเนี่ยประตูเบียร์ลูเตะลูซาชิเลยเตะลูซาสุลูโจเป็นน้องสงทาด้วยเท้าอีกเกอร์ยูสกับเตะลูซาชิอ่ะเท้าอีกเกอร์ยูชาตัวเอสโอมา เพนับเป็นด้วยไหมเนี่ยเมื่อพิการเลยมาเลยบ้าละเมื่อสิ่งใดในอยู่จะกูตบเจ้าลูกงานนี้ดูในวัวเราเพ่ขอเช่นเนี่ยคำนี้เราจะมีเงินเห็นว่าเราไม่มาเว้ยคำนี้เราจะอะไรลีน่าจะดูขอแต่ตอนนั้นชีบงยาเลยแล้วก็มาลูดเราไม่มีอะไรจะกูกังสันไหมคำนี้เราจะมาดูแต่ผู้งานเราจะสวยรวยแบบนี้เลยที่รวยแบบนี้อะไรแต่บอกว่าเราก็ยังแต่งขัดเจียงขยันเลยไหมงานคำนี้กังจุดจุดเราลงในอากว่า เนี่ยเล็บยาเอลูกพี่ว่าละแต่ก็เนี่ยเล็บยาละไงเอลูกก็เสียมาหัวบูงาเอลูกเดี๋ยวสุดละยิ่งเขาเสียลูกชาวไปด้วยจงนี่ลูกเจนอ่ะ
ตัวก็มาสาบุตเอาพวกเราเราได้หรอขยันยันลุยกว่าที่เราลุยมางามเปล่างาเอลูกาเลยโหแต่มาอุกขลากระยาปอบบางเนี่ยเอลูกที่ถ้าปอบวิตรีจะจับเยาว์เองลุยไปใส่มือสวยสิกระยาสาบิวปอบเปล่าเลยเอลูกพี่ว่าที่ลูกางาลูกตาสิมีเสลสิงกันอะไรงาเอลูกาชิชิมเยาว์เองตัวเราไปใส่มือยงกายกายชิมตียงชิวาเอลูกไป พามีอะไรมาเด้ขมีอะไรก็ตะโกนอะไรก็มะกามูดูเจ้าอะไรสว่างเอาเหมือนขมาเลยทำไมงาตะโกนอะไรเราเดือดสว่างตัวเราก็มีสิวมาโคกว่ามะกามูดูเจ้าอะไรเนี่ยรู้เยอะพิเศษเว้ยชูบีอ่ะไม่ใช่เสียงยาดารู้เว้ยงาบีอ่ะอาตาตัวโคร่ามาบุถ้าโดยนอกขมีอะไรตะโกนอิงกับตาบีอ่ะรู้ปะเมื่องานเนี่ยดูส่งสารไล่ลงมาละแล้วก็นิติมาสู่ทาร์เอ ตัวก็โลกมันโลกไหนน่ารักขึ้นหรอปะไอ้โลกเนี่ยนิพงเลยกูตัดดินเนี่ยตัวป้องนิพงมาเป็นไหนน่าจะแล้วค่อยทวายเลยเนี่ยนิพงเป็นสกายอยู่ซีบีโอคีสลาเลยเนี่ยมีแต่มีเยาว์เด็กขามาเป็นสกับจะตัวอะไรสุราจ้ากาบวานิเซนจ้าเลยเนี่ยเชื่อว่าจะตัวอะไรคีแลมพิจารจ้าจงเนี่ยมาเซมีพากินชอบไปกันเนี่ยท้องอีกเกลียวชอบไปยาเลยนิพงทุ่มอยู่เรื่องมาเล่เลยจีนอยู่เลยกางซีน่าเยาว์เด็กขามา ก็จะเสียเสียชีวิตมาเยี่ยนเนี่ยพ่อเดียวก็ป่วยไปเชื่อมันไปเป็นมังหันมาจากตัวลายเนี่ยนี่พงศ์สิ่งที่บอกท่านยอมมาเลยใช่เปล่าตัวตาจะจีจีไหลไปก็เอาดาวจันทร์สีไหลเดถ้าจะเอาการ์ดเสียมาแล้วไปยับไปก็แล้วไปท้าไหลเดทุกอาเสียงเบี้ยเบี้ยมังหันเลยการ์ดลุดเดียวของพี่ลาบีก็ตีจริงลุ่นแล้วไปด่าละขมยันลูกองท่านนี่ลูกเบี้ยไม่ยันไหลละกูพ่อเอวที่ลุ่นลุยละ ตีจริงลุ่นละการ์ดมาลาบีเนี่ยไม่ยากพากันเลยขมยันอาจจะไม่ยันเลยเว้ยขมยันมีเว็บพ่อเว้ยสิ่งที่เราอยู่ปุ๊บสวยบีก็ไม่ยากเป็นมังหันทว่าเลยยิ่งมามีมาสิเยล่ะทุกข์กามมาไล่ปลาไล่ลูกคนเดียวกันที่ไว้ตัวบัดแล้วมีเลจาวาเลยงาลูกคนเนี่ยได้ดำหัวงาลูกว่าเย็บไปแต่มีมิงลาสาวตัวไม่รู้เลยที่มาเย็บไปแต่มีมิงลาสาวมันก็เพียวไปตัวขมยันเราพ่อปิ้วสุดเลย นี่พ่อเอสกาจ้าลูกคนนี้วิ่งเดียวมีนาเจ้าจีบีชาบยาเห็นสูไลเลยเนี่ยทรายป้าไม่ยิ่งจะไลเดทุกข์ทรายป้าก็เสียมีนี่พ่อได้ผู้จูซาไลเลยนี่พ่อตัดที่ทาราจ้าเลี้ยงยาเชลล์อ่ำลิจินทาราจ้าก็ทบจูบยาเบียวช่างเต็งไลเลยทุน่าพ่อโอ้ต่อยอบอยู่สูไลเลยพ่อโอ้ยเชียวตะพกาเนี่ยว่ามามาเท่าไหนน้อบีพ่อเส้นมาปูเวนอ่ะพ่อโอ้เอ็นเปียนปูเปียแม่ลูกสูบี ปุ่ยชีวีมีอะไรจะสิ่งง่ายพ่อเอ๋ยเอ๋ยไล่ปีอ่ะปุ่ยไปเลยพ่อเอ๋ยเอ๋ยยูสงสีเจ้าเอ็งเลี้ยบชิดจ้าตุยลายยาเลยพ่อมาพูดเห็นสวยตาลุ่มไม่เดียวไปเสียพูดเห็นอาเท่าเนี่ยวันไล่ทลายลงเนี่ยตั้งเงี้ยบากเว้ยทุนเอาหนีพ่อว่าพ่อเอ๋ยสาวหนึ่งอยู่มีจีเลยอ่ะพ่อว่ามีเพียงกางเกงมากางเงี้ยมายองเนี่ยลงเนี่ยตั้งมือวันจะเอาผิวจ้าตุยลายยาเลยหนีพ่อชิลล์หน้าเนี่ยพ่อเอ๋ยคือยูน่าตบี พ่ออุดยังไม่ตัดตามีพ่ออุนันนี่บีสาวนี่ด้วยกุญยเมลุสิบปันเชิดหาไรเดนี่พ่อมีผู้จ้างเวมีพ่ออุซาตาผู้จีเลียภาษาตาผู้ยามมันไม่ใช่เจ้าตัวใหญ่มันนักฆ่าทำไมจะผู้สิเรียวเส้นเวทวายพิจารลุบยอลีเนี่ยนี่พ่อว่าพ่ออุเอซายตาวีด้วยนิเรียวตัวบีเตียวเข้าเสียสาวตัวบีเข้าเสียจนนัทเวบีพ่ออุจุยมวยลีเนี่ยมีมีกุรันเลสายเนี่ย พ่อตัวลูเล่ลูกปู่นี่บีนี่พ่อทุนเนี่ยมาแล้วพ่อเย่เอ็มมาเป็นยาเอ็งไรเด้มันนี่เอาเด็กขามาพ่อเย่ชิลก้าน่าจะเนี่ยสุราจ้ากล้าเสียงวันอยู่ชิจวากรรมยาสับเปียบเอวเป็นยาเลยพ่ออวันนี่พ่อเป็นเส้นหนึ่งกองนอราจ้าพับยูรูเป็นเส้นหนึ่งยาอีกกองขนาดเลยลูเล่พ่อชิลก้าตุบตาเจ้าตัวออกมา นี่พ่อพ่อนี่ทำมาเก้ามีสายต่อยกีสาวอยู่บ้าต่อยอยู่ปีเกลี่ยพ่ออวดจะพี่พี่เจริญเก้ามองอะไรตอนนี้นี่พ่อมีเรื่องตัวเสียมูอยากชาบีพ่ออวดเจ็ดขู่ล้อช่วยช่วยสู้ตัวเลยนี่พ่อเจ้าข้ามูจีบีพ่อเอ๋อมูอยากเอาเมลุยยูบีมีเรื่องตัวเป็นที่อยู่เล่นในใจลาเลยตอนนี้เวียอยู่บีพ่ออวดเจ็ดเอ็มอยู่มูเลย ตอนนี้เว็บไอเทมังวินเนจันดีอาจ้าเชนซิโอคาบุติดตัวเว้ยเราตอนนี้มาเชนซิโอคาบีนะพ่อเอ็งเลยอะแต่ยังเย็บเช็ดตัวเลยเนี่ยในวงเชนซิโอคาบีนะฉันนั้นชิชงเนี่ยไปบ้านเนี่ยเขาถุยเชนเลยมีอะไม่ถุยตั้งมวยมองพี่ลาลาจ้าตัวนี้ดูบี
ညို့ဖို့မြေကြီးတို့တူးလေတယ်။နေစဉ်တွင်ပြောင်းဝင်းတဲ့အရာမြင်တာကြောင့်အံ့ဩသွားပြီးမြေကြီးတို့ဖိရှားလိုက်တဲ့အခါမှာရွှေလက်စုတကွင်ဖြစ်နေလေတယ်။နေဖုံးရွှေလက်စုကိုယူပြီးအဖောက်အိုသွားပြီးပြတ်တာလေ။အဖောက်ပြည့်စီမဟုတ်ဘူး။ဒီအရင်မူလပိုင်ရှင်တွေကလည်းနေပေါင်းများစွာကြာပြီးဆိုတော့ဖယောက်လို့ဖေပေါက်နေလဲမသိတော့ပါဘူး။ နေဖုံးကလက်စုပ်ကိုတန်မိုးရှိရဲ့ထင်ပြီးမြို့လေကောင်ရွှေဆောင်ယူသွားပြီးတော့ပြတာလေရာစိတ်ကောင်းရှိရဲ့ရွှေဆောင်ပတ်ရှင်ကလူလေးရဲ့လက်စုပ်ကပထမညလက်စုပ်ပဲငွေ900လောက်တန်တယ်ရောင်းချင်ရောင်းခဲ့ပါနေဖုံးလည်းငွေ900ကမင်းအဖောက်အုပ်စီကိုဝန်တာအာရပြန်ခဲ့လေတယ်ဖွားအူကငွေယူကြည့်ပြီးအဖောက်မလိုချင်မောက်ကွယ်လူလေးနဲ့ထိုက်လို့လူလေးရတာယူထားလိုက်ပါ ကျွန်တော်အတွက်ငွေမလိုပါဘူးအဖွားအသက်ကြီးနေပြီလေကောင်းငင်းမမရောက်နဲ့တော့ပတ်ဆက်တွေကိုကျွန်တော်ဘက်မှာအထားပေးမယ်အဖွားတက်တက်လုံးဖန်တို့နဲ့အေးအေးဆေးဆေးလို့ရပြီနေဖုံးကအဖွားအုပ်ရဲ့ကျမ်းမာကြီးကောင်းမွန်လာတာကြောင့်သူမျိုးလျာနေထွက်ခဲ့လေတယ်အဖွားအုပ်ကနေဖုံးတာသမီးရင်ချလို့တန်ရုံးစင်ညစ်တွင်နေရကြမျိုးကထွက်ခွာမသွားဘူးတားဆီးခဲ့တယ်ဒါပေမဲ့နေဖုံးရဲ့ဘဝခီးစပ်ပေါ်များ
lion, tokayoni do, gunny begare, shawlia ayashi, lu a mumure, tokasinio, gunny gale, eh? Tua kudu gamu bulo de kara, pagin or do you be, tau ikari gamu, sarangabi you togare, the name you demu yate kama, tau ikane patapio, so zamine, tamisa ma tamisa bina, so wedo lungeo, tau ikane patapio, mimian lia, tau ikari matibani bamalabia. เอ็งเลี้ยงเอ็งดูแลยาเลยเอ็งเลี้ยงเป่าวตุ๊กตาเลี้ยงโจ้ข้างทางเนี่ยไม่มาเดียวกูดูแลยาเลยในพงอ่ะท้าวเอ็งเองเนี่ยดูจริงหรือเปล่าหรือเปล่าเลยอ่ะไม่มาตัดเป็นชาบีทีละเอ็ดเลยแล้วมาขมเอาพาไปพี่เจ้าท้าวเอ็งเองเนี่ยดูมาพี่มาหมดหรือเปล่าตีเยี่ยจีเอ๋ปลุกเขาเต็มอยู่บ้านเลยทีละสี่อาทิตย์เลยดูยามมาบ้านหรือเปล่าเป็นแค่สิ่งเดียวจงเพื่อไปจะพักกูวันยาวตัวเลยขนาดจะรอไม่เคลียร์เสียเที่ยวเองเ
周围来也麻烦。现在带进来就对进那边，对进文革马片没？头家看是那嘛，明白白林阳没是呗？是不恐怖的是马太呢？明个六对来呀嘞？论出门那把呗，都嘛是也是为了宝妈，是容易弄对来呀嘞？怕没马来没吧？他一个人说了，看呀啦。好的，怎么他一个人呗？是哪个地震哪啦？周高平日没进龙后把五路杀起呗？怕给阿妈是搞，阿都臭皮哦，表表来的。新时代那套伢啦，身份啥不搞嘛的？他们怎么新乡里套一个人后打了地产嘞？你帮我那么少钱的呗？套一个人算的没有，不都不要嘞？看伢米巴里不要啦。套一个人算的没有，龙哥恁那些老家怎么得得肯技术性啊？避开了吧？龙哥恁那些老家怎么恁恁都没有嘛？谁敢报的答标价给不嘞？怎么没呀？谁敢鼓励哟？他们爷爷表家大了，我有位家庭被我表妹们，现在你也清贫了，不都嘛家庭们被找哩？提前嘛呗，怎么也得得看技术性啊？现在生命哟，怎么给别给啊？哎呦啊，怎么奶奶他们为视频们，他们没被压的哟？怎么得得看啊？地皮哟，怎么他一个人路被多啦？看伢也得得看的没哦，对啦，对吧嘞？估计毛呢？我估计呢，估计毛越养你比啵。你帮他一个人是干啥？谁留下多嘞？怕给伢没有快快为他拉些呀？他一个人呢，对给帮伢嘞？估计毛陪我多来哦，对啦。哎呦啊，没有多接触事情了，多叫没几了嘛？你妈比那多两年了，对呀啦。多接触事情，可能有个有啥比？刚刚我们没跑完路标嘞，先把皮路没伢嘞。看伢的技术性啊，表叔你诶，真好皮呗！你帮我多帮我弄张牛，多臭皮皮皮来了呀！他一个人啊，俺熬多阿呗。老干妈，你老早带上的那些，
นี่พ่อท้าวอิกรีเนี่ยหลังควายทั่วเขยเลยพากันเต้นลงสาวปัทมาอุ้งส่งตุ้ยสีลายไปอาส่งต้นนี้มาเปล่าส่งเนี่ยพากันอ๋อเปล่าเลยตุ้ยไหนแม่ลุเทนเนี่ยนี่พ่ออ่ะพากันเอาดูน้ำมาเลยตลุสีเลยพาเจ้าท้าวอิกรีอันเนี่ยต้องสวยอะไรจะเปลี่ยนพากันอ่ะทุ่งเนี่ยเช่าเท่าเจ็ดกูตีกีดาอันเนี่ยต้องอยู่เนี่ยทุ่งเช่าเท่าเจ็ดเลยอ่ะลุสันตติสีอะไร นี่พ่อว่าท้าวอิกรีสวยมีนาโกตากองไล่เดมูสูรุไล่เนี่ยเดี๋ยวว่าจะมาปะมาท้าวอิกรีสวยทำไมใส่ตัวตุ้ยเพี้ยนเนี่ยทำไมใส่ใส่ปูมาเลยเช่าเท่าจะไม่ได้เสียวติงกีดาอันนี้เนี่ยตุยอาจ้าพากันเนี่ยปัตเตเนียพิมาตีใจทำไมใส่เสียช่อมอลาบายไม่มาลาลีเดียวพิบิโอตุไม่เนี่ยแม่เซ็งเซ็งลุตียาเอ๋ที่ทำไมใส่อาม่าไปเนี่ยใส่น้องเข้าเปล่าอาม่าจะจู้จี้กุยไปเนี่ยใส่มา อาม่ามีบ้านสองบ้านต่อไปเนาะป้ามีบ้านอยู่ท้ายจุ้ยเนี่ยปัตตบีอ่ะเตี้ยวตัดที่อ่ะอาม่าตามเนี่ยพี่เต็งไปแม่พี่มีจงด้วยยาละอาม่าพี่เวลุยเต็งไปดาวมาขนาดโลกนี่ยังงูจุ้ยหนีมีอ่ะไอ้เฉยไหมจู้จี้กูยุติยาวลาบีอาม่าจู้ยกูเสพเกียร์เตี้ยวตัดที่อ่ะจุ้ยเนี่ยเรื่องเนี่ยอาม่าเต็งไปลุมียาโรกูยัวมาเย็นชาเกียร์ทำไมตุยอาตัดที่เชียกูยาเตี้ยวตัดที่อ่ะตบีเรียวยูเล่กังเสียใช่ไหมนั่นแหละมาทุนเ
ตีเนี่ยเจ้าสาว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 เนี่ยเจ้าส
ตาจ้องพยายามช่วยกูร่าสิ่งที่ทำไม่ไหวนี่สิ่งก็ตัวไปเลยนี่พ่อว่ามีตัวมีอยู่เปล่าเลยจะช่วยนี่สิมาลูกคนนั้นนี่ทายเนี่ยฉันจะใช้ชีวิตเด็กขามาฉันจะเอาเธอไว้คลิ้งเงี้ยเดียวกูฉันเนี่ยต้องทบอยู่ตัวจังเกาหลีเป็นสมบัติเป็นรอมันมาแล้วเนี่ย จนเราเป็นชาวลุยเสกุเรเป็นหนึ่งเปลี่ยนไปบ้างไหมเสียวันอยู่ครบปีบ้างเป็นสมบัติเลยว่าลำคอเนี่ยเสียวันเนี่ยเป็นสมบัติเลยว่าลำแข็งจ้าละมองหนึ่งเท่าเลยนี่บ้องเชิญชิมาเลจ้าเนี่ยคลิ้งเอวทูเบบีปาบิลุเลคลิ้งจนเราหนีลิตันซูบิโอนี่มาเก้าเพียงเดียวเป็นสมบัติเลยมันจีบีน่าหลุดเปลี่ยวไปเลยนี่บ้องเลยคลิ้งเอวบอกว่าคิวน่าตัวตัวไปมึงกูว่าเนี่ยคลิ้งเอว กูเสกุไปบ้างไหมหรือเปล่าไปเสียวันยังชนะเขาเข้าเลยเธอว่าชนะเขาฮัจิบีพารู้มาที่เขาเนี่ยเลยกว่าเสียวันลาเป็นอ่ะมีเงี้ยครบปีบ้างเป็นสัมปามาพี่ไหมเป็นสัมปายละขมิ้นเสียวันยาอารมณ์มันหมดเป็นสัมปายมีเงี้ยตัวเขาเธอว่าเลยกล้าเสียวันอยู่มีเงี้ยตัวเขาเลยทุกการหันจีบันจีนันเนี่ยเสียวันยาตัวเท่ากันมีเงี้ยท่านเนี่ยคลิ้งเงี้ยเองไล่เขี่ยเลย เอ็งเอาใจค่ะคลิ้งเงี้ยมาเลยอ่ะพี่อาจารย์เนี่ยเสียวันยาคลิ้งมาเลยตั้งสี่เนี่ยเลยสิบปีบีอุจจามลูบ่าวเจ้าตัวเล็กแม่ลูกสาวเชื่อใจกันแน่เนี่ยตั้งตัวเลยนี่บ้องเสียงหน่วยปัตตุโยกูจะไม่สานาเด็ดเสียวันอยู่จีบีอ่ะคลิ้งเงี้ยไปบอกว่าเลยคือหน้าตาไม่อาจารย์ไม่จริงเลยอ่ะมีบ้างไม่เชื่อใจตีลายอ่ะคลิ้งเงี้ยไปพากันเงี้ยส่งบ้าตัวไปมีเงินเพียงตัวจีบีอ่ะจีมวยเกจ้า ลุงเงินในการมีเงินส่งตัวจ้ามองหน้ามันเนี่ยเอาเถอะลูกก็ให้ซาตานเลยจ้าเปลี่ยวเลยคลิ้นในยาอันนั้นกูพิจารณาอันนี้มามองก้าวพิบีเนี่ยมาพิจารณามันมูดูพิเลยมองก้าวอ่ะมีเลยสิมาพิมพ์มาอย่าไปมันมูดูฮะกูเนี่ยดูกูยังช้าจังตีลายเลยนี่พ่อเลยซาหน้าจ้าเนี่ยมันมูดูเอเชียวแต่ยังก้าวเนี่ยทีนี่ทั้งมูส่งเชลัยเถอะคลิ้นยาวเอ็งอยู่เปลี่ยนไปยังทุ่มยี่มาตีอ่ะพิจารณาต้องเดินเลย นี่พ่อมองกล้องลงมาหน้าตาปูสิวกูไรตัวเบียวกูไรเช็บเยาว์เลยปีอ่ะชีสุเมสุเลยสุสามีคลิ้นยาโก้กูสุสานี่พ่นไปบุเจนเลยกูสุสานพ่นหมดยี่สิบกูตัวเบียวรู้อัตราอยู่ไว้อยู่เลยทุนเอากูสุสานเลยกูไรอุสามีอ่ะพ่นเล็บไปเลยปีอ่ะมองหน้ามันยาโก้เลยเต็มใจไปเลยสิยังมีส่วนอันนี้มาทายมาสิเวตัวอันนี้แม่น่าสุราเบียกว่า เพราะมันสิวันเนี่ยจะไม่เงียบแต่จุดที่เดียวสิเวตุเนี่ยจะเงียบใจถ้าเพราะมันไม่จีบวันไหนสุดจะรับเลยแล้วถ้าอีกที่สองว่ากูนั่นสั่งลูกเพราะมันไม่ชงสิยาวสุดเลยคันยุ่งจะมีทายาไหมกูนั่นสั่งลูกเพราะมันไม่ชงสุดคันยุ่งจะเฮาละจะนอนติ้งไม่เชียว
လဲလေးပါကွာမင်းဆိုင်ဝယ်ပစ္စည်းတစ်ခုကကောင်းလဲကောင်းတန်လဲတန်လဲဆိုရင်မင်းနဲ့ဆက်ဆံလို့ဖေရောမမရှုံးဘူးဆိုရင်ခန်းစားချက်မျိုးဖြစ်ပြီပေါ့ကွာဒါစေရောက်နေသူတွေတာမကောင်းလူမှုဆက်ဆံရေးတွေမှာလည်းအရေးပါတယ်ကိုနဲ့ဆက်ဆံသူကဖေရောမမရှုံးနိုင်စရာဘူးဆိုရင်ယူဆရှင်အရာရာအောင်မြင်နေပြီကွာအဲ့လိုနဲ့နေဖို့ကမောက်ကောင်းတို့ရဲ့ကုံစံစားလေးအောင်မြင်တဲ့ခါမှာထောင်ဧကရီကိ
ကိုကြီးလက်နေကျင်ပါတယ်ဒါမဲ့ကိုကြီးရဲ့ဘဝမှာအရေးပါအလုပ်ကိုလုပ်ရအောင်မယ်ထုံနောက်နေဘဝဟာဖခင်ရဲ့အမစကားအရာထောင်းအိတ်ကလေးကိုရှောက်ပွေးမဲ့အကြောင်းပြောလိုက်လေနေဘုံစကားဟောင်းမောင်နှမနေရာညင်သက်စွာနားထောင်ရင်မောင်ကောင်းဟာထိုင်ရထားပြီးခန်းနဲ့ဝင်သွားပြီတတောင်ခန့်ရှိရဲ့ကတိပါအိတ်ကလေးကိုရှူလာတယ် မောင်ကောင်ကတိပါအိတ်တဲ့ဟာပပူးရုပ်တယောက်ကိုထုတ်လိုက်လေရတတောင်ခန့်ရှိရဲ့မိမလာပပူးရုပ်လေးကိုတွေးလိုက်ရတယ်ထောင်းအိတ်ကလေးလို့ခေါ်တဲ့အကိုကြီးပါနေဘုံစိတ်ဝင်စားသွားပြီးကြည့်လိုက်လေရာပပူးရုပ်ကလေးကအောက်ချိန်မှာထောင်းအိတ်ကလေးလို့ရေးထိုးထားတယ်ထောင်းအိတ်ကလေးပပူးရုပ်လေးပါလားမောင်ကောင်ဘယ်လိုရထားလဲပြောပြပါမယ်အကိုကြီးရဲ့ဒီလိုပါလွန်ခဲ့တနေ့လောက်ကမျိုးပေါ်ကအလူကုန်းန
ตีกามาลูเชนลูเรียเซมันนันเนลูโยย้ายปุ๊บอยู่มาอุทหลายดาลูเยาจะมาเองเลยมาเก้าชาลูตอนนั้นวิโยจะโน้รู้เองว่าเขาเกิดอะไรปีโยซาลองเนลูโยชิอาลีเนจูมวยเกิดอะทำไมตุ๊กขมยาเกิดมาเก้าชาลูจะโน้เองมาจูมวยพิสูจน์ทายเนี่ยช่างสู้ยินใจอยู่กับพ่อเปลี่ยนอะไรแต่เป็นเราจ้ารอลูเยาจะโน้ขอบินตรงตรงยีเนี่ย สิ่งที่เอ็มมินตาลิโอฮักกูรอมยันนู้ซองท้าวเอกรียูเลวชิมยังเก็บอะไรท้าวเอกรียูตัดตลอดตีนานว่ะเปรอมะมาส่งช่วงสิเนลุสูบิโอจันโอ้ที่ปุบุยกุลิโอปีบาร์เลยลุยอาจันโอ้ท้าวเอกรียูปุบุยกุลิอับปีอันเนสิ่งชั่วไล่ปงยาร์เลยโยกะปุบุยกุลิอับปีอันเนสิ่งชั่วไล่ปงยาร์เลยน้องโตเอ็งยันนี่เจ้าตัวบีนิวเป็นเสียมาลุมันตีตุมันตีตีส่งตัวชาร์เลยถ้าเจ้าเลยจันโอ้ละเทมาปุบมันตีบ้ามันตีเนท้าวเอกรียูเลียงนี่ยาบาร์เล
ตัวเองเนาะกูยังอยู่ตัวอะไรปะนี่บ้องทองอีกเกอร์อันนี้ก็เจ้าขามาแต่ชีลูตาเดียวล่ะล้วนตัวเวรไรเลยทูบบุตรสาวยุคเลียพักกันชอบไปเกอร์ทองอีกเกอร์เนี่ยซึ่งสมุชิตละทองอีกเกอร์อะมีมีตัวจูเม่พี่เองแต่นี่นี่จะเช่นเช่มองเขาละกูเปียเอเมลุส่งพี่ไรเลย นี่พ่อมีมาบีอันนั้นเลยเลยวิชาวเลียเอี่ยมมาท้าวเอกรีสวยมีเนี่ยกูตัวกำมือเลยเลยเอลูเลิกกันยังว่าจะหมดมีตั้งมีอยู่เดียวกันมาพากันเนี่ยปฏิเสธแต่ลูกสาวตัดด้วยเนี่ยพากันอาท้าวเอกรีมีเนี่ยกำมาแทนเจ้าลูเรียนเกลี่ยพากันลูเรียนเนี่ยจังเลยมาอุ้ยปัตนาเตียอาท้องเนี่ยโชคดีอยู่ตัวใหญ่นี่พ่อกำมาแทนจังเลยใช่มาเส้นเจ้าเนี่ยเสียรอยอยู่ ท้าวเอกรีกรรมฐานเจ้าเนี่ยปฏิบัติอยู่มีเงินจริงเลยอะเสียรอยอะท้าวเอกรีโอตะกายอุจิมาลูเรียนเกล้ากว่าโหรงอาทิตย์เจ้ามาแต่ยาเจเนียโยกเรียเสียบจะจิมาไปอาทุกเฮียระเสียบจะจิอาอโมยมันลงเนาะโมยอะขามาขัดจังใจท้าวมีเนี่ยอุจิมาว่าท้าวเอกรีกรรมฐานเจ้าสั่งลูเรียนเกล้ากรรมฐานเจ้าเลยเปียวเส้นเจ้าเลยอุปเชตันเนี่ยแต่ตาตาลาเลียขนมขันเนี่ยเช่นนี้เนาะอิงกฤษเดาทั่วไม่รู้พงอยู่กฤษเปียเกล้า มูกงเองตัวยาวเหล่ามานี่บ้องเสียรอยไม่จัดจะชาววันตาวมาเลยท้าวเอกรีชอบไปมุ่งส่งตัวไปพากันในตัวเองท้าวเอกรีรู้ว่าจะกูตียาเราไหมมันจะมีมูกงเราไหมพากันยามูกงเองก็มาแทนจังลูลาไปเอ็งก็ได้ด่าด้วยเสียงลูไม่สุราจ้าทุ่มยูมาเป็นเนบีพากันสั่งมุ่งส่งพี่ไล่เด้ทุ่มยูเลยมาไว้จังว่าจะเป็นลูกกามีอ่ะเศร้าจูเกเร ตอนนี้นี่พ่อเอาลูกเนี่ยไปอ๋อเสียเราจังว่าจังตาลีเดียวยาวลาบีเจ้ามาอุจิมาช่วยลุยยาวเนี่ยสุราจ้าหนี้พ่อเสียลูกชาตัวเลยถ้าจังลูกเลี้ยงลูกดูท่าบีก็มาแทนจังเลยชิยาวไล่ลาเกลี่ยพากันเอาเสียลูกชาตัวเนี่ยชอบไปเลยอ่ะเจ้าอันเอาไปสิเดี๋ยวสกับเป็นอันเอามาเจ้าใครทายเนี่ยลุยเดียวกูดูไล่ยาเลยทุลุยยังจะเป็นเนี่ยกูบอกไว้จ้าหนี้บีไปเรื่องมีอะไรหนี้ทายาอุปริโยอารมณ์กังวลเนี่ย ลุยยาเช็ดแต่งจ้าให้ขามาน้องกูเลจีบีตีจี้แต่เนี่ยลุยเลี้ยวลาบีเทนเนี่ยเป็นสู้ลุยเลยน้องสมมาเพื่อเช้าในนาบีเดี๋ยวลาบ่าวเพื่อคอยอ่ะในบ้านเนี่ยเสียจ้าบี
ตาอุบลยุกกะก้าวไงล่ะไม่ดูตามมือลุ้นเนี่ยอภัยบาบิลุ้นคุยตัวอะไรเปล่าเอ๊ะสิบเปล่าเปล่าไหมอภัยมีตาสุดสั่งหรอมิ้นเสียทีเปล่าเปล่าลุ้นตาตีดันตลอดตีบีอ่ะบ่อภัยเปล่าเปล่าไม่จังวะงาตาพะจังคุยคว้าเลยสุราเว่ย แต่เกิดที่อพยพจะกู้ลงมาเพียงแค่เพียงตัวก็สั่งมุจอบเช่นไรอ่ะงาตายอพยพไปก็เสียงนั้นไปอพยพไม่เหม็นแต่บ่มาดูก็อพยพจะจงเข้มงวดส่งอพยพเสียงตาเดียวบลูมันไม่ตั้งไหนเนี่ยงูงาเราเต็นดาวไม่ส่งตัวตัวมีเนี่ยปีสามเอ้อพยพลุงเงี้ยไปช่วยตัวมาเข้าไหนเนาะแต่ก็วิ่งตานาวเข้าใจอ่ะทีนี้มาเพียงมาจะเอาเปลี่ยวอย่างไหมเพียงยามาลินยูมาบับบูปิญญาเอ็มมาจังวัดนาบาร์เนี่ยยูมาบับบูทุยามเอ้ยส่วนทำไมไม่เห็นไม่เว
ตัวนี้ยังมาเลี้ยงอยู่มาลองทุ่งเส้นเองมันมาเด็ดเองไอ้แม่ที่มาไม่มาลาเลยเดียวยาวลาบีตัวยาปองปะบูทูเปียบตั้งแมงเงี้ยเลยปะน้ำมันยังมาเลียตัวเลี้ยเช่าชาลุ่มมาเด็ดเทมีอ่ะเลี้ยนั่นมาทากันตั้งแมงนี่ร้ายลาบีอ่ะตัวมาเอ็กกูหางปะบูทูเปียบตั้งแมงเงี้ยเลยจ้าเราเนี่ยมาเลียไม่มาลาเลยตั้งนักอยู่น่ะตับีอ่ะปะบูทูเปียบตั้งบอดูไล่เด ยี่มาเลียอะไรอาเซียนทราบไหมไอ้แม่ที่ยังไม่มาลาเลยปะบูทูเกเรลาวังมีอาสวะจ้ารอปะบูโยเลียปีด้วยปะบูโยกเลียวไอ้แม่ที่ยังไม่มาลาเลียสันอะไรท้าวเอกเวียลุ่มมีเปียเกตีเจ้าทราบไหมไอ้แม่ที่ยังไม่มาลาเลียยังมาลาโรตัวมาโกหังปะบูทูเปียลาโรจีน่าวันยาวตัวเห็นสิเอ็งยี่มาเลียอยู่มาท้าวเอกเวียมยันโนโลโลตอนนี้ตอนนี้งี้มั่วจีบอยู่อะเชิงกงเนียมยาเลยตอนนี้เราท้าวเอกเวียนเนี่ยไม่ตื่นเช้า พระบูวาตนาโอลุยเดียวยาวลาบีท้าวเอกเรียมยันเนี่ยข้ามาพระเจ้าห้าวตาพิจารณาบีอ่ะท้าวเอกเรียมตู้ยาวโมมียามกัดตั้งแม่เนี่ยยี่มาเลือดูได้ท้าวเอกเรียพระบูวาตนาโอเย่ตีสงได้ไม่มาเนี่ยสู้สู้ดูเรศเวแต่จังท้าวเอกเรียวยาวโมยี่มาเลือดตั้งแม่เนี่ยทำไมยี่มาเลือดลมยันหนูเอ็ดวะเราไปเป็นมียาวมูลุเนี่ยสังเกตเลยเราจะพระบูวาตนาโอเย่ท้าวเอกเรียปัสสาวะมียาเอ็ดวะตัววายจีบีวันเนี่ยเป็นเลยเนี่ยตู้นี้ยังมีอุปยานว่
ลุยเนี่ยตัวเราเงินงานเราอย่างเองทางเอกเรียวยาวไม่รู้เปล่าไงล่ะไอ้คำมาทางเอกเรียวตีเลยลูกจีเนี่ยลุยอะตัวไปเนี่ยไอ้หนุ่ยฉันเนี่ยกองยาวมีอ่ะงานเราปีเกเรอ่ะเพียงเงินงานเราอยู่บีนี่มาเลี้ยงอยู่มาลุยเนี่ยหนุ่ยทางเอกเรียวก็เลยคู่อยู่ไปเลยเดี๋ยวนี่มาเลี้ยงเราตัวเอ็มดามเนี่ยหนุ่ยอายุคลีปเจ้าตัวลูกสี่สิบเอ็ดปีไม่เอ็นไหนไม่สานายพี่เขยอ่ะเพียงเมื่อเมื่อเงินงานเราติดดาวไหนเนี่ยด้วยปังพัก
ก้ามาไปอยู่ส่งแกยาเลยตัวเจ้าเนี่ยมาเวตัดได้สิสายยามาเลี้ยงมาท้องเอกเรียวเลยส่วนแรกเนี่ยสิเนี่ยไอ้ยาเลี้ยยาเนี่ยส่งแกยาเลยอภัยยามาเลี้ยงส่งตัวเรามากูยังมาเปิดด้วยน้องได้ยาแกเลยยามาเลี้ยท้องเอกเรียวเลยส่วนแรกเนี่ยสิเนี่ยสกุลอะไรดีวิธีน่าขันซาบิตีส่งแกยาละแต่จะเอาไปเลี้ยงกูกูเปิดดังขัดเนี่ยเนี่ยอภัยยินเนี่ยเตจ้าตาลีเนี่ยสกุลเนี่ยค่อยคว้าไปเปิดดังขันยูส่งเพียงไรด้า อภัยยามาลีวิธีน่าขันซาอย่าละแท้เสียใจปุ๊บอยู่อภัยดังขันยูเกล้าแต่จังลูเลียวอ่ะทว่าอภัยวิลล่าอภัยอภัยบ้านเนี่ยซีเซนโอซาริโอส่งลูกเขยละงาตาอยากจะกังนุตเตอร์เด็ดยันยาริเต็มไปบ่อภัยตั้งเงี้ยเจนทิ้งตีละเขยละทิ้งตีงาตาสกุลเนี่ยเปียกขามาท้าวเอกริวชอบไปบ่มาจ้าเกล้าท้าวเอกริวชอบไปนั่นเนี่ยสมาอภัยเนี่ยยันเลยส่งตัวยามเลย รู้เลยเพื่อคนรู้เดิมมาหัวละคนรู้บ่ายเพื่อกูรู้เป็นสงยาเราแต่วันนั้นท่านเนี่ยเพื่อเสียท้าวเอกเรียวมึงงานเราเนี่ยเวทีอุลียาเพียววาเลยตัวเพื่อเสียท้าวเอกเรียวเลี้ยวซีซันโอซายปองอ้อยามีเวียอยู่เกเรเพื่อท้าวเอกเรียวเลี้ยนเนี่ยดูนี่ยติดตาเนี่ยเจ้าสงน้อยเราต้องมีมาบีเนี่ยเชื่อเดียร์ชาวตัวบีชุดตัวเรจ่าเลย ทุกการณ์ในพ่อว่ามังกรนู้นมันน่ะมันเลยด้วยส่งเงินเลยอายุอยู่ตัดยาเลยทุกอายุที่ส่งเบียนาตัวอันยันโน่ตายนายเท้าเอกเรียวเลี้ยวมังกรสิวอันนั้นเงี้ยเลยมังกรว่าอายุอีเป็นเงี้ยเท้าเอกเรียวโก้ไม่มีอุปยันปีอักเขยมังกรเนี่ยด้วยเงี้ยอายุยาปะบุว่าตนาเชนลุยเพียงอากูไม่มีเรื่องมาเชียปะบุโยคะพากินชาปุ่นเงี้ยเท้าเอกเรียวเป็นเพื่อนเลยไหม ในพ่อว่าเลยไอเดียท้าวเอกรีปะบุโยคเลี้ยวทบีท้าวเอกรีโยเลียจู้สิมาอย่างเนี้ยพี่สิจีบ่าวฮึท้าวเอกรีสิเป้งาตาสิวพลูยาวเนี้ยเลย
นี่พ่อว่าโตข้าวเหนียวมาเก้าโนมานะมากุญยิปเองแกเนี่ยอายุยี่เจ้าตีเกจ้ามาเก้าว่าท้องเอกเรียกเลี้ยวมิมิตัวโจชิเมลุยุสาบีปีไรจ้าเปียบใจไรเดอุจิมาว่าเขาเดินยันยันเนี่ยพี่อ๋อกันจะมาทูซันไรตาตายเอจีจันเพิ่มมาไม่แม่ยาวซาไรเดยิมาลีท้องเอกเรียกปุ๊บอยู่เลยอ่ะเพื่อสิบยังยาวไร ถ้าสู้เจ้าดูมีอุปยาอุปยาหนูมาถอดอุปยุจังเงี้ยเลยเพื่อต้องเงี้ยจะอุทัยตีเนี่ยเลยตัวยาวเลยเพื่อรูปยาลุ่มยาเดียวตาเพื่อเจ้าสุเชนตัวเป็นเสียยาวไหมที่ดาวเพื่อกูซาลุลิสับเบียวอยู่ว่าไหมเพื่อเจ้าสุเชนจะเบียวไหมส่วนเพื่อจะเบียวเสียยาไหมก่อนเพื่อยามาเลี้ยงมาตีสองตัวหรอนอกจากจีเจียเบียวกูก็อุปยุจะขัดใจเนี่ยยามาบีอันไหนมากูตัวกามุยลูกผู้จังสีเลยทำไมเลือดด้วยมาหรอกูตัวกามุยลูกผู้นี่ตาตาเพื่อจะกูร
เอ็มแดมยิ่งจะได้ยืดเจ้าสัวทบอบเบาเด่นถ้าจะไม่เอาอันนั้นลูกว่าเด่นลูกกี้สาวเลยทุกแล้วสาวไปไหนไหมที่สาวเลี้ยวต้องพิจารณาสับอย่างมีเงาบวบยังเลี้ยบลูกมาดอกที่เราหาไปสาวว่าต้องมีตัวยิ่งมันจะก้าวเองก้าวนั่นละส่วนจัดเด่นชิมันจะมาก้าวเองเนาะส่วนจะมาไม่เข้าบุษบีช่างดาวเจ้าสาวเลยเนี่ยมันได้เลี้ยดคู่ไปไหนเด่นสาวเนี่ยตัวยิ่งว่ามันเนี่ยเนาะยังจะยิ่งว่าไม่ลูกพี่เลย เพื่อสอบไปแก่ที่อุปยนต์เนี่ยอุเฉินดีตัวมันตีมีว่าที่อุปงจังจะจำมันนี่เพื่อเจสุเชนเนี่ยหลังควยทบียนเอาไปทำยามาบียามยุติมีว่าสายเดินนี่เนี่ยนู่ทำเองสายเอาเนี่ยเพื่อนู่ทำเองสายเดินเลยมาอุเฉินดีเพื่อสาวเหลวยี่สวยทายตัวเพื่อนแม่แนวเลยยากเลยอยู่เด้ประมาณนี้มาเราไม่ทูเดียวตัวยามยามนี่มาเพื่อนู่ทำเองสายเลยสาบิโอยังกังเลยเอาไปนี่ยังมาลองพิเกียร์ละ พี่อาโน้ทำไม่ใช่เลยเอาเงินเบี้ยนออกมาตัวข้าอย่างนี้เสียเงินบาดูไม่เคยเดียวกูโน้ทำไม่ใช่เดือนเลยปีบีอยู่ว่าทุกเดือนน้องไปพี่มีดูการเลี้ยบอยู่สิบวันมีมีลูกเขยพี่อาเส้นผมเลยเอาเงินมีส่วนเข้าไปดูเดียวกูไปเลี้ยบอยู่อยู่วันนี้ทุกหลังเกล้าบ้าไหมถ้าพี่เจสุเชนเสียอุเชนดีเจ้ามาอากูอุเชนเดียวเจสุเปลี่ยนสักคนยังไป กูรอพี่เจสุเชนเสียยังไม่ใช่อยู่กูเลยลงเงินนี่ก็มาคุยมาพี่ลูกเนี่ยพี่เอสายอ่ะลงช่อมอะไรที่อยู่มาลีเดียวยาวเลยที่อยู่มาลีอ่ะเจสุเชนเสียอุเชนดีจูมาลีเนี่ยที่อยู่มาลีอ่ะพี่สายเช่าดาวเจ็ดสี่หรือจีบีพี่สิวยาวเลยนะที่อยู่มาลีเนี่ยด้วยมาเว้พี่เจสุเชนเสียลูกจันทร์ขนาดใหญ่สัวตีลายใหญ่เสียอยู่ลูกจันทร์นั่นละตัวยืนลุยงวันอยู่เว้ สิ่งที่ต้องมาเจ้าสิ่งอาศัยมาสิ่งขับเบี้ยวลูกจะน่าเป็นตัวตัวตัวที่สามเมียเป็นเนาะพับลูกลูกจะน่าเลยพี่อุจจารีรวมยูยูสินสกาปีมันนี่ไงอะลูกว่าสินใจลูกกี่ปีนี้รู้ไรสักไงละตัวรวมยูยูสินจะเทนเดนอะไรจะมีมหาสุเอลูกกี่ปีนี้ใจจะสั่งเลยสิเอที่จะมาลูกกี่ปีนี้เนี่ยปัตเตอร์ลูกว่าจะดูพบยาทาย ลุยงมาวันอยู่ว่าอุเชนดีสิมาชี้ลุยงจีอาจารย์อุเชนดีสิมาอยู่ด้วยในธรรมอยู่สิ่งที่ลุยงจังเงียบไปลุยงมาวันอยู่แล้วเดี๋ยวมาจะมีมหาป่าตัวไปมาตัดตรงนี้ลุยงมาวันอยู่ไม่อยากเอาชาไปจะมีมหาอยากอยู่ไปยังไหมจะมีมหาเปลี่ยนยังเท้าอิกเกอรี่ละกูไอ้ยังไหมเท้าอิกเกอรี่เขาละเพียเท้าอิกเกอรี่ปลาลายอะไร เสียยังมีมาเลยเนี่ยแม่กว่าตัวเดียวมีอยู่ป่าตาเจริญเท้าอีกเกอรี่สวยที่เป็นยังเท้าอีกเกอรี่ล้อเล่เจมีมีมาอย่างนี้พี่เลยลุยงมาวันอยู่ชาเนี่ยเราตัวจ้าไปวันอยู่ในป่าตาเด็ดเต้นลงสาวสูรตัวยังยับเป็นหนุ่มมาอามาอยู่จิตคุชีสวาเวตียาวันอยู่เดินหัวเราลูกกี่ปีนี้เช่นเช่นปูดีตัวลงเงินนี่ก็ปูป้าเดิมเนี่ยกีฬาตาเดิมมาตัวยาเรือตัวเนี้ยลูกไล่จีบไปไหมยังยังมันยังได้บ้าง อาตาลล้อเจมีมีอุตบิโอเท้าเอกรีเนตุยบ้าเท้าเอกรีเนตุยเองจำยังมหาวเพื่อกูจะสับบิโอชาเมลุบิโอลุลิตรงวันยาดูยงมาวันอยู่ชาบิโอตุลาเทียจำยังมหาวเท้าเอกรีละเทอพูเบสิ่งอุเชนเดียเพื่อมีอุปมาเจสุชีเอตุเจสุเพื่อกูจะตาเปียเสียเมสิ่งที่มาเพื่อใครเนตามวันเจ็บวันทันสามมาเมทามาเพื่อตาเสียกว่า
นี่พวกเราจะหนีมาไหมมีมิวทั่วขวาเกลี่ยเลยแม้แต่เลี้ยวยาวเจ้าขามาจอมอดจะไม่ลอยกายวิ่งแต่สิ่งที่ทายเนี่ยทว่าลาเลยทุกอย่างมาซาเต้าใส่ในหน่วยชีวิตก็การใส่ในวันลาเลยแล้วเพื่อนนั้นเนี่ยย้ำมาอยู่วิ่งซาเต้าเลยทุกอย่างมาใส่เนี่ยสุญญ์ในหน่วยที่สิ่งตัวราชาใส่บ่าวแล้วจีหลายเลยอ่ะเนี่ยสิ่งที่พัลเลอร์ลุทวายเดียวตัวยาวิ่งลุทวายอ่ะใส่กันเอาชีวิตไปอู้ที่เช่าตัวเลยอ่ะ สบายมาทันเนี่ยดรายบ้านเนี่ยสบายอ่ะก็มันก็ได้ทับอยู่เนี่ยไปเลยลูร้อยอ่ะสบายบอกเชียวทับเด็กใช้เส้นสอดทันเลยปีตัวยังยิ่งสู้สู้อุทกุสบายบอกมาเปล่าเล่นท้าเลยเด้ทุกการเส้นเนี่ยชิลุริยาเปล่าเล่นให้อุทกุเทวเปล่าเส้นหน่วยเทพีนี่เลยลูร้อยอ่ะที่เนี่ยมาจะสานเนี่ยลูมาพี่ปองยาเนี่ยเพราะว่าเนี่ยจะจมว่ามาจะมาอยู่แต่เช่นเช่น นายเจเน่เปียวโมยงชาราจาคุณยายเจมาลูไม่กบเป็นยาเปียวส่งเพียไรเดถ้าจะอันนี้ดูลูไม่กบมาเจมาปีเวเน่ถูกฮะอันนั้นสั่งเช่นเช่นยาวลาวิกลางเลยหูมาทายเนี่ยลูไม่จีอุดเดียวเป็นสันเนี่ยตัวเทล่ะไม่ใช่ไม่เอายันชาเนี่ยเลยไหมป้าลูไม่จีหูละมาเพียไหนนะช่วงเย็นนะลูไม่มาหูแต่เราไม่ทราบเชื่อเรื่องการเงินลูเรียนเนี่ยเล่าว่าเพียมีต้องสานี่แต่เราไม่ทราบ นี่พงศ์สกาจะลูมาอยากโตแต่บ่งท่าตัวไปอยู่สั่งเนี่ยรู้เลยต้องเลิกตัวเลยให้รู้แต่ท้องจะเลิกไปอ่ะแค่นั้นทำนี่แน่เลยเพราะฉะนั้นรู้เจ้าจะไปใช่ไหมแต่น่าจะรักขมยาลูยังน่าหน้าแต่เนี่ยลาบอยู่ทุกคนรู้ไหมเจ้าโตแต่บ่งท่าไปอยู่นี่พงศ์จะไปอยู่เช่าแรงเลยนี่พงศ์เอ็ปิวโมจีไปอยู่ลูกป้องว่ารอที่กำลังเตรียมมาไปลูจุยใจนี่พงศ์ทายาลังมาท่าลูมาเจ้าอยากเชิดกูเช่าแต่งไหนไปลูพี่ตาเลย สิ่งที่ท่าเสมาจูซาเป็นขมยาตัวเป็นสันตมุสุนเจมาบ้าลูมาจีอาปูวิทอดาทอดาบีอาดูดีอาจจะเจนแต่ใครเปลี่ยนเลยน้องสองลูมาจีอาในพงษ์เชิดกันจะกูที่ตัวราชาญี่ปุ่นเลี้ยจ้าวาเลยแต่ตอนนั้นช่วยอยู่มาตอนลูยาปูจูซาเรลุแต่สาลงจะเอาเปลี่ยนเลยอาสั่งเนี่ยลูเรียไว้มีจิชูจ้าเลย นี่พ่อจะก้าวหน้าเนี่ยเป็นสันตมุสเว็บบอร์ดมีอ่ะสั่งเนี่ยในทวายทุกใจไหมนี่พ่อเลยจะเจ้าเลี้ยจ้าเนี่ยลูมาอ่ะลูเลยท้าบีคุยจีเนี่ยยายปุ๊บยี่เลยนี่พ่ออนาคตเราชาติจะไปไหมเลยไม่จีเว้นี่ชีพจะได้มาเท่าไหร่เนี่ยนับใหญ่ใหญ่เท่าไรเลยอ่ะลูมาจีก็คงจะได้ที่บีอ่ะเลี้ยจ้าเลยเนี่ยนี่พ่อว่าอยากจะเจ้าไม่ช่วยลูมาอีกก็จะคันทุกข์เลยเนี่ย ทุนเอาหนีพ้องลอยกายดีสิเนี่ยมีมิวก้าจงไล่เคลียร์มีมิวอยากได้ขามาแกน้อยสามสิบเองเดินเองสิมาลูกเขาข้างเราเนี่ยตาสว่างดีไรเดทุกการเช่นเนี่ยดูสิโกสิกันอะไรมิงกลิงอายุทั้งหลายวิ่งปากีจะข้างเราดีเนี่ยเลยท้าวเอกรีเนี่ยด้วยจริงหรือว่ามิโนเรียท้าวเอกรีสุราประตูเลยฉันเนี่ยมามาเลยด้วยจะจำไม่ชิวงาท้าวเอกรีเนี่ยมาด้วยเบเน่เปียนจะจำไม่ชิว เมื่อคืนเรียนในพงศ์ยศกาจ้าอดีตเป็นป้าจีไรเดในพงศ์เมื่อคืนเรียนยันมาจูจีไรไปอ่ะป้าตาบอกเลยฉันจะเนี่ยทำมาเต้าส่วนจะมาสูมสูเนาะโจ้ท้าวเอกรีมาด้วยเบเน่ยันรู้ไม่เอาขอบีฉันเนี่ยเบี้ยวจะจำไม่ชีรอบูคุณเอาเมื่อคืนเรียนในพงศ์ทุกสิ่งกูสิเนี่ยว่ามีได้ใครจ่ายในพงศ์เลยยันเลยคู่ขยาย มิงก็เลยได้ข่าวมาจะพี่เปลี่ยนทางแล้วจ้าแต่แต่ช่างใจใหญ่งั้นมิ้นว่ายันตุ้มหอบอยู่ยังไรในพงศ์ทุกจะถูกช่างเทนิโอเนี่ยไม่ยากหรอกเว้ยมิ้นก็เลยเดี๋ยวกูโชว์กันมิ้นแล้วเทียร์ทุกกูรู้อยู่ไรเดทุกเช่นมาไหมฉันไล่สุดแต่ใจอะเว้ยมิ้นก็เลยอ้างลงยัดแต่ไรเดไอ้บอสเส้นอะไรมิ้นมาลาเดี๋ยวกูดูไรยังไงฉันจะมาเอาพระเจ้าดูจีนอะไรโจก้าท้าวเอกรีย์ดังทันสามวิ่งยาวลาลาบ้าโจอภิยาอุจิมามา โจอภิโกซายาวลาเกล้าบ้าอ๋อเชี่ยอุจิมาเอตาลาท้าสุเอเนอุจวาบังเชนเอเนขอดาบิโอวันนามาซาตาบุยไอเนเอเคนเชนุตาพาเลยจมารุจวาโจคาแคนิบินอ่ะอาณาไลตาโจรุตาพาปมาเสียอุเชนเดียจิซุริชิบาเลยอาณาเซียมิชิบาวเชนจมาเอเอมาเอซินิบาวเชน นี่พ่อเลยท้าวเอกรีย์เอ็มมาต้องยัดดีดีในทางเกลี่ยเลยไอ้ลูกในทางเนี่ยต้องยัดตากาละด้วยมาเดี๋ยวเนี่ยเดี๋ยวมีอาสวายนี่เกลี่ยต้องยัดในทางเบียนเอามารอแล้วค่อยถอดลายท้าวเอกรีย์เสียทักขวาลาไปฉันเนี่ยมาอันนี้มีมาพบยานายในเวทนาเชื่อปอลาเกลี่ยนี่พ่อลุยออกมาวันอยู่ชาไปจำเนี่ยมาหาเป็นอยู่ไม่สบายไหม
when you never put up your Napoopian Boshi, a mile to Kube, Delon Zanin, she lead it. When you are the old Lumio Pitaja, the old Yuya and with the Dishia, Pong Zanui, the old things I knew, sharp way lead it. A little sharp way, Tao Icaris with Nine, Shaolia Ayama, she jazz in Sauchin, she really got two potin, Sara Kudu come low to you, Lokan Gaily. The name is Sigar Mui de Mue, Muson Ayamashi, the old things out, Dwabi. When you never better de Lun Sau, sharp way. Say up the Gia Ligama, Azan Swatanier, most of you a poor Diago, Dila Yare. Nibonga, most of you a poor Giara, Pama Sabo Mia Diaja, Toku Luyame Subio, things I near Gent Hubio, Gagasa you yaw dolly, eh? Also you wave your, most of you a poor old Luran Lady. Poor Sano, so Lusulalia. Most of you a poor oa, Jugiarishi in which general, alone thing at Jugacline, maybe you can be like it. Matado a poor. Taupa Nibonle a poor oya sit now, so got the loops in the aja, Taulai lide. Bowsery Sano a poor, so Dorome. A poor oa, Nipon and now Joe Gibi. Shani Dumimia Dribasi, look, she you like it. Shani Dumimia Dribasi, hola. Poor one, Nippon is a gum, a jabone, Jacquia la Payjano, near Kelly, Nippon lay me nazalo up to me, Lutimio, a poor onani, toquala, eh? Things I talk about Mo Uanama, how none of old died alone, do you lie, eh? To old died him, ah. Ingadine below that, you do me naza, no gomp to me, Lutine, no gonna win me your jilly, eh? Be an out, do you ya na yo do, do you video jidwalia? Nayo al, Belen goes in at Hajan, do lie. A son's own Nayoshi of the Kama, to Nayoko, the Tababulayan and Yabi, let a baga, Shri Tata, Shiro, kind Habi, Janet a baga, down with the town, kind Ali, Nayo to Nayo Amyana, Gibio, Nilon Pudore, Pablo Lezuro, Nayo Amyana, Mimio Yin with Santa Kere, most of you poor Yamyanane, Quemio, do nearly, eh? Nayo all on Haja, say up your goop, Yendo Abbey. Most of you a poor you sharp way, a year young now, Mania Robby. Neighbor, most of you a poor Ushamatriata, save your lepjane, Nagonshi up, Janare, Nagonia de Kama, Nagons of Chiponyare, Luidia Gubinata, Sayama Dugayare, most of you a poor oa, Nagona Shinayone, Joey Dujan Bibalia, Nagons of Luia. Hm? Mint a dog and to the gully, eh? I am ye's on a bubble. Two are new by Nan Nabuqua, Shungo lower than I big and I ne, Nizana Bubua, Sidana Gonglu Samay, the Tato J Pituanina, Mint a dog can do a gongly qua, Nabubuzia, parry down lightly. Pamara Madonna Baubia, she knew Santa Quadro, to Dilo, Anna Banane, Taukeabari. Nyan B, made down a bamazo B nine, Emoli, she knew Santa Quaneve, Titan now. Tamem Yizambu Yin with a Taupilusin, mean the teller, and Nayoga gain equa, one davido. Tuna Nipole, deal things at Yana Viena, Nagonsa Luya Saka, Mamma Saint Jimmy, Nagonsa Luya, Sigma Mandu Pinilla. Poor years ago, the Bawa Yoti came in here to a Segunia Saint Jimmy or Purala. Hello, Segunia Saint Ezoe, Mimikura Duyare, most of you a poor oa. Nagone Jim Yizambone, Pablo Yochin Quemiao, Duniale, Nibon Duin Conema Shotu Laraja, Samaduna Nove, Togaza Mipipo has since Ami. Nibon are, most of you a poor opera Zagario, Bianle de Dialae, most of you a poor oa, Shane du Minia Driva Zilu, Sudan Bigger, most of you a poor oa, Amenegas Sudan Biala, Mimia, Tao Tima, Jamiala. Nipon, Shankom, no mammyalime, yautale, Shankom, no malle, eh? Luyo ma one you shabo, the old dema, positive outdoing, ne tiny, eh? The name Nipon, when you never the dead thing, sanao, yashi, to the day, eh? The old denshi, do you are goga musaya, show to a young, eh? A main sweat, the old in, when you are alone in his auntie liar, eh? To when you so do in a pupima, a mild cushi town, eh, the eye. Yoji amaze you when you met Zakana Yolali Shibi, Logi Binaya do, Sinuli Shitan Diare. Two chances have been Nipoa, Yoji amaye Goko Yoji Musaya, show two young as Saipa and Jima, a mere posy young, eh? The near Yoji amaye Sanshio, can I gana did see Toya Labi, Gaboa, the Yomutamidia of Sen Labi, amaze I
อังกงบูรอยู่เวียอยู่เลยเด้ลูกคนนั้นเดียวมีตัวมียาอังกงบูรอยู่กูไปไปก้าสิบปีเลยทำไมก้านั้นไม่ยอมไปเป้าเสียในพ่อมันยังไม่ได้ไม่เลยอ่ะอังกงบูรอยู่มีบ่ลูกจ่าเลยทุกคนในพ่อตั้งแต่มาไปไปเชื่อมันแล้วเนี่ยแล้วไปไล่เลยอ่ะกันก้อนส่วนเนี่ยอังกงบูรอยู่มีบ่จำมาเกะทำไมลูกคนเดียวไม่มาในพ่อแล้วไปสิเดี๋ยวลูกอยู่สบาย ยูจีเอเมลเดียวพัฒนาเนี่ยเปลี่ยนเลยเช่นสายชิมาที่เราเอาแต่ใจยามาเดินทางรูปารุสิ่งข้างหลังเลยที่กำยูอินเดลเนทีบีเอ็งกงจะมาไม่กู้เงินจีโน่ที่มาเจ้าก้าวกังวลลูกสาวเนี่ยแต่เราสามโมบุขมีอะไรเอ็งกงบุโรจูปยันยอบีไหมอันนี้ต้องมีอันนี้พ่อมีหน้าไม่ไหลไปไม่รู้แต่เราสาวเนี่ยทำสักแสนบุลูสูบี ก้าวเอาจะไปทรายบ่าวมังในข้างไหลเดนี่เพราะว่าลูกคนเดียวมีตัวเมียน้อยจีบีมันจีมันแช่เจ้าเข้าไหลเดทุกการที่อยู่จีเอเมียนี่เพราะอาหน่ายเนี่ยไทยเมียจีรู้ไว้กว่าแต่สันชนาเรามาหน้าติดจีอะพงจีเล่มาไทยเมียตนาชีสันสุระเจ้าบุรีมหัวล้าลุกโยเลียนี่เพราะว่าไทยเมียส่วนเนี่ยเมียวส่วนเนี่ยมาตาทาเลย ตอนนี้นี่พงสามอย่างเนี่ยวันอยู่ว่าที่อยู่ที่เมียนสั่งว่าใส่สามอย่างยาวเลยนี่พงว่าที่อยู่จังตัวเนี่ยกูเป้าสี่อย่างนี้สิที่อยู่ที่เมียแต่ลิสเอวันจีรูดียกูวันตาอายาอโมยานเนี่ยไม่สวยวันอยู่ตัวอย่างวันตาไรตาเป็นอย่างนี้เลยนี่พงวันอยู่ส่วนเนี่ยมีจาราจาจีเนี่ยแล้วคะแนนพี่ตัวบีมีมีชิวแล้วจีไรเลียนับบุมาอามาอยู่จีตุกุชิอาจาบีมีชาวพูนเนี่ยวันอยู่พี่จาตีจาตัวเอง นี่บอกว่าขโมยกุ้งงานไงสั่งไลน์ไปตัวเยสก้าวมันตีมันตานาทำเลยวันยุ่งว่าตายวันที่มิวมาในไทยตัวเสียแต่มิวพอทุกอย่างชาบีอ่ะเส้นจีนีจ้าวจ้าววันยุ่งว่าใจเสียมีมาเดี๋ยวเทนายล่ะยังไม่เอ็มนี่สมุขของพี่จ้าวตีลายอะไรนี่พอไม่มีจ้าวในจีบว่าเอ็มยังส่งเทนสามส่งพี่ไลน์เดวันยุ่งว่าใช้ได้ด้วยส่งยาเราไหมลูกยุ่งมาวันยุ่งเสีย เจมี่มาหาเปลี่ยนเลยยาอยู่เวทาวอีกเกอร์อยู่เปลี่ยนเลยปีอายาไหมนี่พงจะไปขาดใจขามาแต่วันที่มิวทักเขาว่าเวทวันยูเอสได้กูตัวเวทอาทิตย์นี้ประมาณสมุขของเตียวแดนซิโอกูจะเลยยูรู้จักเปลี่ยนเลยอ่ะวันยูว่ากังกังละแค่มีอ่ะตัวเอ็มมาเจ้าคุ้มสิเลยนี่พงวันยูเอ็มมาในทันใจมาเสียอุเชนดีเจมี่มาหาชาบูจูซาร์นี่พงมันเนี่ยสุดสุดท้าเวทกูเลยลูกชายสาวเมย์ชงเรียวเล่ย์จีชูเร ฉันอยากจะเนี่ยมาเอ็งเงลิตลงตีแต่สีจ้าจุยลายยาเลยในพงยายเอาใจขามาจะได้มากูท้าในกลุ่มมีจอล้อทัวร์เลยปีนเอาเอ็งเลี้ยวตัวไปช่างยังเลยอ่ะเอ็งเลี้ยวมาวันยุสินีจ้าตีลายยาเลยในพงเอาวันยุนเทิดได้มาด้วยอาจ้าน่าจะใจจูซาจีบุเจนสีเลยน้องเนี่ยเอาใจขามาเอ็งเงลิตเอาชิงกระตัวเจนเนี่ยทุกข์เอ็งเงลิตคู่ล้อมาอดีตล้วนเนี่ยจ้าวันยุมาสีจ้าตีจ้าตัวเลย เอ็งเลี้ยจะด่าโอ้แต่ยังนั่งเล่นมีอ่ะเอ็งเนี่ยเว้นไรเอ็งเนี่ยเอาใจขามาซีจะมีอยู่สองป่าวเนี่ยสาวเสียงอยู่ด้วยลายยาเอ็งนี่พงแล้วนี่จะมีข้ออุทธรณ์มีเจมี่มาหาชาวพุยลีเอ็งอาจารย์เจ้าชาวพุยเป็นหน้าตัวขัดใจพิจารณาเนี่ยมาตีแต่เทิดใจเจมี่มาหาด้วยยาลีเอ็งทุกเช้ามาไม่ยืนเล่นเที่ยววันเอ็งนี่พงอนาคตจะหาหาชิโมเดลจ้าลูเลือดจีเลจ์ขามาวันอยู่ด้วยลายยา ไม่เอามาติงอาลูสาวจีเนียจ้าลาบีแล้วสัตว์ตัวเมียเจมี่มาหาคู่บุเจนียวขมยาตีตัวเลยหันสาวหน้าเบาเจมี่มาหาเปลี่ยนเทปไปเลยปะเสียอุเชนดิวเยสเซลูเจนเกบีเม่ขมยาอัตตะกุโรจบยามันดาวเมาเจมี่มาหาตาตะจีเปลี่ยนไปปะเจมี่มาหาดวงอัตตะตะลงยิงกยาลากว่าเจสุเชนเสียวเราลูเจนเกบีเม่ตะกาวทันยิมันนัดเอาถ้าสวยน้อจุดตัวเนี่ยตู้เตตูเร่ตะขยาเลยเม่ วันยูอันนี้พงศ์สกาจ้าเมื่อเสียอุเชนดีเนี่ยปัตตานีอยู่มั้งคิดดูว่าเขาเป็นยังไงเปลี่ยนท่านจะใจกอดดีเนี่ยทราบอยู่ใจขาดเลยตัวเจมี่มาใจขาดเนี่ยเนี่ยสบายวันบอกคงจะไปอยู่ใจขาดใจนี่พงศ์สบายบอกมาใจขาดเองแกสู้สอนเนี่ยสบายที่เราจู้ตัวไปจำบอกชี้โชว์จ้าตัวทุกคนวันยูอ่ะพูดออกมาชี้สุดท้ายแล้วเพียวไปนี่พงศ์ทุนนั่นเลยอ่ะนี่พงศ์ขัดเกลี้ยงสอนเดียร์ จะชิมาวันยุ่งมาเที่ยวมาไปเลยจ้าวเลยนี่พ่อวันยุ่งขนาดกูน่ามามองลงหน้าจ้าวขนาดอันน่าพี่นี่เปียวเราว่าเจ้าที่แม่มีอ่ะแต่ใครแต่ทว่าตัวเลยอ่ะนี่พ่อวันยุ่งเอาน้ำอยู่จีบี
ตัวยาขนาดกูเย่ล้อเสือลุ่มมันยาวพอทาบุส่งเพียงไรเดียวแต่จะพูดยังไม่มาเสียเทียนชุดตายเย่หัวยูอัลลาวพูดเลสเลทเฮบิโอต่อขนาดไรเย่เอาแต่ใจมีมาแต่ท้องสาลุเทียนเดียมีดีพิจารณ์ลูกคนนั้นเดียวมีแต่มีท่านมีเงินเอาเงียบไรท่านมีสมัยมาเจตนาช่วยใจจะสายไปสายท้ายใช้ใจท่านมีปัญญาไปหัวส่งเพียงไรเป้อนามาเสียสุดแน่เสียบุยูเป้แต่ได้บอกมา ท่านไม่ยึดนาช่วยใจพ่อเลี้ยงลูกจีตาไรเดชงกงมิวสมุขของเสบิปูเรขามาเทียนชุดตาอีเลยเจ้าชีตัวไม่เทนเอวันยุ่งเราเทตาเทียนชุดตาอีท่านไม่เสียวเจ้าชีไม่ยึดด้วยวิจีนับปงเนชิมอไรเดนี่เพราะว่าเทียนชุดตาอยู่แทนมีอันนี้ชีสมุขของตาอีเสียลูกอยู่ชีมาชาตาไรเดนอกจากนี้มันน่ามารอวันยุ่งมันนี่จ้าลิลิสวยเหมือนเขาเลยมันจะมีตะเข้าเปลี่ยนเราเอาแม่หรือโน้ตเสบิโอ คนยุ่งเอียนี่ทักเฮลี่เลยนี่บอกว่าจำยังมาหาอยู่เพียนะตัวกูลองลุ้นแล้วปอบาดยาวแข็งซาลายายพักเองไปยังจังวิโอท่านสาวลายนายบีพักเองกูจะจำยังมาหาท้าวอิกเกอร์ยังเล็กกว่าไอ้ยารอมะนี่บอกยังคงยังเจ้าขามาพาเลนเอชิเจ้ากูเกิดมาเจ้าบีจำยังมาหาซาลิกาเซนท้าวอิกเกอร์ซิโอปูไลลี่ท้าวอิกเกอร์ซิโอ ตัวกูรันจำยังมาหาผู้สมจิมิเม่ไม่มีจุลเน่ชาวสวีมุ่ยยี่เม่ท้าวอิกเกอริซิวใจเอามาสุราจ้ากูรันตัวยาวเฉยไม่ใช่แกสมุขของสิวาลงเงาปัญเชวันยุอัตตะขยายตัวเดียวตัวเดียวสายวีมาเจ็ดองค์จีตาพบยาใจนี่บอกตัวเดียวสารุนี่ยังเวพเลียยามาเล่นตัวเดียวสามาไปตัวเดียวมาพัชูมีเอ ทุกตัวเองเอียเอ็นเซเปชิช่างกูจะได้รู้สูญเนียจ้าจังตาลีเนียเจ้าเทพยูชานีจังตีลายเอทุกตัวเองเนี่ยมาจู่ตัวเองจะได้ทับปงเนี่ยช่างเนี่ยอบยูใจจังตาเนียเอทับปงเลยป่าวไว้เลยเนี่ยนี่พวกทุกตัวเองพับไปจะได้รู้อบยูเปลี่ยนสีใจด้วยพี่บอกเลยแต่เจ้าเอ็นเซอตัวไปจู่จ้าเนี่ยจะได้รู้ไม่มีเงินเนี่ยอบยูเปลี่ยนเลยจ้าจะมีเยาพาริโอคนดาวเลยจะมีเยาพาริอะไรวันตาสว่างคนไปเลย นี่เพราะว่าฉันมีภาระคุณจะอยากเป็นอะไรแต่ตามสิ่งที่เขาวิรู้อะไรติดตันอยู่เว้ยสมัยนี้จะได้เอาผิวเปลี่ยนสีตรงนี้ที่ที่สาวโหลเลยนี่เพราะตรงนี้พี่เขามาก็จะสิ่งงานไปแต่ได้เอาตัวจริงเลยทุนาแต่ได้ได้เลยติดตั้งสายสาวโหลไปแล้วตามมาอยู่จริงสุดที่จะเอาไปเลยลูกค้าอยู่เชียงเลียนไปเลยแล้วตามมาที่เขาว่าเขามา แต่ดาเลียเลยยังบอกมาท้าวอิกเกอรี่ก็มูลุจีตาไลเดทุกเช้ามาตัวยังนกกระเล็กเขาตีแดนชาลุเลจิไลเลียลุงสาวยาวจับปีตาไปสวยสาวอังกงลาเรลูเดียวกูดุยไลยาเอนี่บอกว่าทุกตัวเลจิบีแต่ดาเลียสาวไปลูเดียวกูยาราวันตาเลยจับยาลูเปียวเลียทุกตัวตารุขวาเอ๋ยเปียมีมาบีเอ็นเอ็มมาท้าวอิกเกอรี่สวยมีเนอลูดานาเลยลงเนี่ยก้องเยตานเน ปัจจุบันสมุขของสิ่งใดเป็นเช่นวันอยู่แต่ยาเลยจู่ก็เอ็นเซนเซียนี่ซาเปลเมอออกมากูนี่พ่อวันอยู่ตั้งมูเน่พันสิ่งใดบ้างจะว่าไปซาเปลเมอเอ๋ที่เราไปไปจู่ลุงเนี่ยลุตั้งมูช่างออกเพนไนน่ะชิจูบาร์เอพาไปไปไปซาเปลเมอเอ๋ลุมีมานังเงาเปล่าอีพ่อยต่อสงเลทเฮมาเพนขยันละคงอยู่บาร์เอกูนี่พ่อลุตัวยาตัดที่เชื่อลุเทียวจะนอนแล้วเทมาแค่เชียงบีอาแต่จะทำมาปีบ่าวลุคดีปีบ้า ยังไม่ปีสองตัวไปกูเมียเจ้าสองตัวไปไหมเจ้าจะไปไปแต่ยังใช่ไหมวะทบเยอะสุดละลุงยังไม่เลิกปะทุกคาซาเปลเมียเอาวะนี่พ่อตัวยังเป่าบาสองตัวยังไม่เสพไปไหมเอ็นเซียนเดียวเขาสองตัวเลยนี่พ่อยังมุ่งเจ้าแต่ยังใช่ไหมจะแค่ตั้งหน้าพบยาจ่ายซาเปลเมียเอาวะนี่พ่อรู้เรื่องกูอยู่ไปเลยนี่พ่อจะปองไปร้านร้านก็อินเดียซาซาริวมาไปเลย รู้ได้ก็กำลังสิครดูเลยเพื่ออยู่ไปเนี่ยนี่พ่อยังตีกันอยู่กับยายอุทัยที่อู้ซ่งยาวลาบีเพราะว่ามาเช่าผู้เล่นไม่ใช่อยู่รู้เรื่องเช่าผู้เล่นชื่อเทมิยงแกนี่จ้ะน้องสาวน้องแกจะมาเอ๋ลูกได้มาเบกว่านี่พ่อยังพากันอุจิมาเลยยาวลาบีเพื่อมีเสียแต่มาอยู่ไหนเงี้ยบีเพื่อคงอยู่งาตานี่พ่อยังจะอบอยู่ยาวรอตอนนั้นจะเข้าในลูเล่ มิวเซียจะสาเหตุที่ตัวชาเลยนี่พ่อยังมัวเสียใจชาเลยนี่มาที่อบอยู่ยาวชีเนี่ยท้าวอิกเกอริซิอาซาเดซองยาวไล่ส่วนลูกส่วนสาวเนี่ยกูนี่พ่อด้วยสุดแล้วที่คุปปี้จะมาเองเช่นท้าวทลายเฉยมาเช่นเวลาดุยไปจะมาเช่นเลทายุจะมาเองเช่นคุณพี่บีบ้า
Tao Igeri Luyi Tadai, Nibong Sao Papio, Jinu Dai, Tawa Lumayo, Mio Dubi, Pio de Lupili, Nibong Mudua, Shondoa, Tao Danya Dado Apsi, Tao de Conanibe, Abjidan, Chame Kelly. ถ้าแบบจะจะดูพี่ป้าไปนะเส้นนี้จะมาเอ็นเซซี่อันเดียวสร้างหอเดิมมาพี่ลงมาเมื่อไหร่เข้มงวดว่าพิซซ่าจะสั่งยาวสีอะไรเมื่อไหร่จะไม่ตุ่ยอันอยู่จีไรเด็กขามากูนี่พ่อเนี่ยท้าวอิกเกอรี่เมื่อไหร่พิซซ่าพี่จ้าตุ่ยอะไรเมื่อไหร่แล้วถ้าว่าพิซซ่าจีบีชินเนมาอยากจะคุยพี่ป้าอะไรทุกอย่างรอจีนูชั้นยี่เจนสุดอยากไปพี่ไปอะไร ทีนี้มาเจอสบิดว่าเลยสับเลมิอ่อนเนี่ยท้าวอิกเกอรี่สุดสั่นเลยอยู่น่าเสียบีจ้าเลยปริตาอาลงจีสุดมาเลยปริตาดีอาลงไหมมิงลาเชียนี่เลยพี่ป้าจีเช่